บัดนี้ ดังสีสาเลียวแก้ว มาสีนางน้อยนาฏ ได้ยินพระเวสเจ้าจะเว้าว่าสินี้ นางกะโสดอกกีสาว แสนละกามเอ้ย น้ำตาหลั่ง ได้ยินพระเวสสั่งมาสินางอยู่บ่ได้ น้ำตาย้อยแม่นยาวไหล แน่ พี่สิทิมน้องไว้ในนิราศ บางสิ่งก็ดีแล้ว มาสินางบ่หวังเลยสิอยู่ปางให้คนเอ่ย นางขอตายตามพี่ พระสามีสิดีกว่า พี่เอ๋ยอยู่ดีๆ สิมายา ลากันนี่ดื้อนึกคือน้องบ่แม่นเมียนะ โอ้ยเด่นน้อมอยู่ในกว้างแสนอ่อนเหนือ ได้นอนเสีย น้องบ่เตียง น้องพี่เอ้ยบ่ตัวไกล ไล่เมืองในอยู่เคียงกับหัวแก้วนะ ย่านคนเสียวทั้งเฮือน นางขอเบือนไปตามพี่ ลูกข้าชาติ สิพี่เผยพนมยอมยา สิลาก่อน ข้าสร้างตามนั่นละนามนะ ที่พระองค์ โอ้ย เอ็มนี่นอ นี่แฮง เอาฟังสาก่อนน้องลาม พี่บ่ว่าทางสัง เรื่องผิดหยังพอเม็ดนอกใจบ่เคยพอ มาสิเอ๋ยเจ้าทำผิดแต่เพียงขอ บ่เคยมีสำหรับพี่ โลกนี้หาคนดี คือมาสิโลกงอม สิหาพ่อยากจัง คำสัญญาแต่ก่อนครั้ง คราวก่อนพี่จำจุดตน พี่ชายบ่เคยโคตรกะนอกใจดอกพอคลาง อานิจจังคนเฮานี้ ดูดนาทีนำลอง ต้องมีลงและขึ้น ยืนต้นและคนไป ยามน้ำขึ้นปลากำลังไหล ไหลขับไหลกินหมดลานางเอ้ย บัดเวลานาทีลด หมดผัดกินปลาสาม พี่ทำกรรมให้พี่สวม พี่ทำเข็ญเจ้าอย่าเกี่ยวลานางเอ้ย ผิดกับผิดพี่คนเดียว ไล่เพิ่นกะไล่พี่คนเดียว เขาห้ามหมู่เจ้าอย่าต้าน แม่ค้านน้อยอย่าสอดมา อยู่สาเถาะน้องหล้า การเข้าป่านั้นมันหกเดือน ไฟส่วนดุดนรกกะจูดเล้าเผาเมียน จักว่าหนามหรือเสี้ยน เครือเถาวัลย์ห้อย เล้าอยู่ในวังทางสิเก่า อย่าหวังเลยว่าสิพ้อ รู้จักบ่ละบ่อนตาย แหนงสูว่าให้อ้ายไปตายซะคนเดียว มาสิเอ้ย ในไฟเขียวมีเสือสาง ข้างลิงกระทิงสาง บ่มีทางเที่ยวซ้ำ เศร้า เศร้าคัน เจ้าอย่าเอ่ย อยู่ในวังแสนสามเบย กำไพมันเจ้าอย่าฮ้อน หูหมอกระทาทอง พี่หวังดีต่อน้อง จั่งแนะซองบอกทางนี้ เป็นสตรีกับคนชายมันต่างกันคนสัน สาดผู้หญิงแห่งใจสั่น บัด 5 เดือนบ่ทันมันสิปล่อยว่ามักหา ผีอยู่ดงอยู่ป่า ไผนานาเจ้าอย่าฮ้อน ให้นอนทาม แม่นอยู่ปลางนั่นละนา ละนาง น้องนางมาเสียนาง เว้าตก พี่นางเอ้ย อยู่กันมาตั้งหลายปี บ่เคยมีดาปล่อยลอยซ้ำแต่อย่างใดนะ พี่สิทิมพี่น้องไว้ในนิรันดร์ ฟังสิก็ดีแล้ว โอ้ย ซื่อว่าเป็นหญิงนี้ เอาสามีนั้นเป็นผัว พี่สิทิมได้อยู่บนว่านั้น ว่าเฮานี้เป็นคู่กันแน่ พี่นางเอ้ย คันพี่เว้าจั่งซั้น แกล้งกันดอกสังขาร ว่าเมียบ่สำคัญจึงฝ่าฟันทั้งห้า พี่สิพังลงสร้าง มาสินางกะบ่วันนี้ เป็นจั่งใดกะเป็นการ ฉันรักเธอหนัวทอป่าเม็นจา แล้วบ่แซวความนี้นะ พี่นางเอ้ย น้องขอตามไปอยู่รวม ความปาวนาสูญเสีย ทุกข์ทนนอปานใด บ่ห่วงใยคำเขียน เรียนว่านามีศาสตร์หาย อันตรายเอ้ย สิเต้นทาง โอ้ยเด้อน้อ ตาย ตามมาจาริกา ยังหลับตาแจบได้ยังไห้มา กว่าอยู่ปางนั้นละนั้น ที่พระองค์เนี่ย โอ้ย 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 มาสิเอ้ย แม่นพี่ว่าการเข้าดงเข้าป่ามันสิทุกข์สิยากปานใด การใช้ชีวิตมันลำบาก เจ้าก็บ่ย้านบ่กลัว สิขันอาสาไปถูสุขสู่ยากกับพี่อยู่ติมาสิ พระองค์เอ้ย องค์พงเพชรเวสสันดรอยู่ไส ให้มาสิก็อยู่นั่นนำแม่เปียง พระเจ้าข้า ผู้ข้าบ่เคยย้านดอก โอ้ คำสัญญาตั้งแต่กี้มันว่าตายก็สิลงขุมเดียวกัน หากแม่นคำผู้ใดเว้าว่าติ ว่าซั่นแล้วพระเจ้าข้าเสด็จพี่ อย่าห้ามอย่าปรามมาสิเถาะเนาะ มาสิ เจ้ามาคือดีโพดดีพอแท้ล่ะเอ้ย อันดีอกดีใจอีแม่ใหญ่แม่ซีก็ได้แต่กี้แต่ก่อนก็จะแม่นดี ผัวไปทุกข์ไปยาก เมียก็บ่ถิ่มบ่ปา สิถูสุขสู่ยากนำกัน ลาวว่า คิดเห็นคำมั่นสัญญาแต่ให้กันไว้ก่อนสิเอากันอยู่นำกันพุ้นละยาย มาที่พระเดชพระนนท์ก็เลยว่า มาสิเอ้ย คันเจ้าว่าจังซั่น พี่บ่ว่าแนวใด ตกลงใจให้ไปนำอยู่ตั๊วล่ะ แต่ว่าเจ้าแต่งสิ่งแต่งของไว้เตรียมตัวไว้เด้อ กัณหาชาลีก็เตรียมเสื้อเตรียมผ้าไว้ แต่ว่าก่อนสิไปนั่นบัดทีเนี่ย ให้รอถ้าแม่ย่าผุดสดีก่อนเด้อ ถ้าสั่งแม่ย่าซะก่อนจั่งไป ในตอนนั้นคุณโยมเอ้ย กล่าวถึงแม่ย่าผุดสดี อันได้ยินเสียงลูกไห้ลูกฮ้องใส่กันจั่งซั่นก็เลยลงจากปราสาทสั้น เสด็จด่วนมาหา จ่าต่อสองบุตตาว่าแม่นหยังกันน้อเจ้า มาคือเอากันวุ่นผิดเดิมตั้งแต่เก่าแท้น้อ มาสิเฮ็ดหน้าเศร้า แม่นเป็นย้อนเรื่องหยังติลูกหล่า คือฮ้องคือไห้คักแท้มาสิ เว้าสู่แม่ย่าฟังเบิ่งกันนะลูกหล่า มาสิก็เลยว่า อีแม่ย่าเอ้ย อันเครือเขียงก็บ่ข้อง เครือน้ำคองก็บ่ได้ข้องแข่งดอก ความแหนงใจลูกบ่มีท่อก้อย สำหรับข้อยแม่มาสิ เรื่องมันเป็นจังซี่ ขอคุณย่าจงสดับ พวกชาวเมืองเขาชิงชังว่าพี่พระเวสซ้ำสั้นสร้างตัวละแม่ย่า พระเจ้าปู่สนชัยก็เห็นพร้อมเสื้อเขา เพิ่นจึงขับพี่พระเวสเข้าไปในป่าไพรหนา บ่ให้เนาพาลาเพิ่นไล่หนีแต่วานนี้ เว้าง่ายๆ เดี๋ยวนี้พ่อปู่ไล่พี่พงเพชรเวสสันดรออกจากพระนครแล้ว มาสิก็เลยว่าสิขอไปนำพี่พระเวสห้ามไว้ว่าบ่ให้มาสิไป ก็เลยได้ฮ้องไห้ใส่กันจังซี่ล่ะแม่ย่า ว่าซั่น แม่ย่าผุดสดีก็เลยว่า โอ้ยลูกหล่าเอ้ย แม่ย่าละตกอกตกใจว่ามันตีกันฆ่ากันฮ้องไห้ไก่ขันสะบ้านสะเมืองเต็มบ้านเต็มเมืองอยู่ว่าซั่น บัดนี้คันเรื่องส่ำนี้ เรื่องเล็กๆน้อยๆจังซี่บ่ต้องฮ้องต้องไห้ลูกหล่า เสียดายน้ำตา แม่ย่าสิไปขันอาสาขอลดหย่อนผ่อนโทษกับพ่อปู่เจ้าก็ได้ดอก แต่กี้แต่ก่อนพ่อปู่สนชัยเจ้านี่ โอ้ย เสียแม่ย่าตั๊ว ซี้ซ้ายไปซ้าย ซี้ขวาไปขวา บอกจังได๋ก็ได้ว่าซั่น เอาแม่ย่าสิลองไปเบิ่งกันเด้อหล่าลูกหล่าเด้อว่าซั่น มาสิก็เลยว่า เอาย่าเอ้ย คันแม่ย่าว่าจังซั่นก็ลองไปเว้าไปจาเบิ่ง หาเพิ่นใจอ่อนลดหย่อนผ่อนโทษให้ แม่ย่าผุดสดีก็เลยไปสู่ปรางคปราสาทของพระเจ้ากรุงสนชัย ไปกราบทูลว่า เสด็จพี่เอ้ย เป็นหยังค่อยเป็นจังซี่ เป็นคนใจร้ายใจดำคักแน่ปานนั้นแท้ บ่เลยโตนลูกติ ลูกมีผู้เดียวก็สิขับไล่ออกจากพระนครได้แท้ ลดหย่อนผ่อนโทษให้ได้ เป็นหยังทำดำเทื่อดำที่ภาษาช้างตัวเดียวมันสิเกิ่งลูกเฮาเดี๋ยวเนี้ย พระเจ้ากรุงสนชัยก็เลยว่า ผุดสดีเอ้ย เจ้าเว้าจังซั่นก็หากแม่นอยู่ แต่ว่าพี่ได้ตัดคำไปแล้ว เป็นกษัตริย์ตัดแล้วต้องบ่คืนคำ คันหากว่าเว้าเลาะแหละคือจังแพะนอนตม บ่จริงบ่จัง การปกครองมื้อหน้าวันหลังก็สิเป็นไปได้ยาก บ่ได้ดอก ลดหย่อนผ่อนโทษให้บ่ได้ พระเวสสันดรทำผิดก็ต้องรับโทษรับทัณฑ์ ว่าซั่น อีแม่ใหญ่เลยบ่หย่อนให้ซ้ำ เอาแม่ย่าผุดสดีก็เลยหอบความผิดหวังกลับมาหาลูกหาเต้า ก็เลยว่า หล่าเอ้ย มาสิ แม่ย่าก็ไปกราบไปวอนไปอ้อนขอกับพ่อปู่เจ้าแล้วล่ะ เว้าจังใดแล้วก็แล้ว เบิดลิ้มเบิดลายแล้ว เพิ่นบ่ลดหย่อนผ่อนโทษให้ดอก บัดนี้ลูกหล่าเอ้ย คงสิเป็นกรรมเป็นเวรของพวกเจ้าไปตามกรรมตามเวรซะ ต่อจากนี้เจ้าคงถากเปลือกไม้ต้มป่นกินต่างป่าแล้วนะลูกหล่าเนาะ ถากเอาเปลือกสีดาต้มป่นกินต่างข้าว เอาหัวนอนหนุนพื้น ปฐพีเกียกขี้ฝุ่น ทูลหัวเอ้ย ลูกหล่า คันไปแล้วให้อยู่ดี คันไปแล้วให้ฮักกันเด้อ อย่าตีอย่าฆ่ากันเด้อ เบิ่งกันแลกันเด้อ ว่าซั่นแม่ใหญ่ หลังจากนั้นพระเวสสันดรก็เลยชวนพระนางมัทรีสิเดินดงเข้าป่า อีพ่อใหญ่ บัดทีนี้ กล่าวถึงพงเพศเวสสันดร เมื่อถึงราตรีที่สาม พระเวสสันดรก็เสด็จไปสู่ปรางคปราสาทของพระเจ้ากรุงบรมศรีสญชัยเพื่อไปกราบลา เมื่อไปถึงแล้วก็จึงกราบลงตรงพระพักตร์พูดละล่ำละลัก แล้วก็ขยับขยายออกมานั่ง ณ ที่ควรส่วนข้างหนึ่ง ปล่อยให้พระนางมัทรีได้กล่าวอำลาปู่สญชัยต่อไป ก็มีนาการะครั้งนั้นแล นี่เป็นอันว่าจบลงซึ่งกัณฑ์หิมพานต์ มีอยู่ 134 พระคาถา เอาบูชากันนำกันเด้อ ตีฆ้อง จุดเทียนเด้อ โยมแม่ หว่านข้าวตอกดอกไม้บูชากัน อย่าอึดอย่าอยาก ข้าวอยู่ข้าวน้ำ โภชนากายอาหารเงินทอง อย่าอึดอย่าอยากเด้อ สาธุ บัดนี้ขึ้นกัณฑ์ทานขันธ์ หรือทานกัณฑ์เพิ่นก็เอิ้น ทานขันธ์เพิ่นก็ว่าเนาะแม่เนาะ มี 209 พระคาถา ทานะแปลว่าทาน พระเวสสันดรเพิ่นสิทาน วันนี้จะได้กล่าวถึงหน้าที่ของพญาบรมศรีสญชัย ไอสุรินทร์ปิ่นปกเกต เมื่อทราบเหตุว่าพระเวสเข้ามาลาแทบน้ำตาจะหลั่งไหล อีกใจหนึ่งว่าเราก็อยากจะยกโทษให้ กลัวว่าชาวพราจะดูหมิ่นคิดแหน่งและแข็งใจ จึงพะเดียงไปพูดกับมัทรีศรีสะใภ้ออกไปว่า มัทรีเอ้ย ไปอีหยังเนาะ เนาะล่ะ มัทรีนางลูกไข่ปู หลานทั้งคนน้อยก็มาพร้อมๆ กัน อุ้มลูกผูกเต้าพากันไปอีหยังเนาะ มายุ่มมาย่วยแท้เนาะลูกคำเอ้ย ข้าแต่พระผู้เจ้าผู้เป็นปิ่นเกสี ที่มัทรีมาในครั้งนี้ก็เพื่อว่า สิมาลาปู่ลาย่า ไปอยู่นำองค์พงเพศเวสสันดรจั่งซั้นละปู่ อะไรนะ ว่าสิไปอยู่นำองค์พงเพศเวสสันดรสะดอกปู่ สิมาลาปู่ลาย่าเด้อปู่ อ๋อ จะตามผัว จ้า สิตายนำผัวตอนนี้ นี่บ่ได้ไปตายดอกปู่ เอ้า บ่ได้ว่าไปตาย หมายถึงว่าสิไปนำผัว ผัวไปไสก็ไปนำ บัดบ้านหมู่นี้เขาคือบ่คิดว่าจั่งซั้น เขาสบายคือสิตายตั๊ว ป๋าหาเอามื้อนี้เอามื้อใหม่เนาะยาย ปู่ อย่าไปเถาะ ปู่ข้ามาลาอีหลีเด้อปู่ บ่ได้มาลาเล่นเด้อปู่ เออ ให้ปู่เว้าซะก่อนลา ก็จั่งลา อีนางเอ้ย อย่าฟ้าวอย่าฟั่งหลาย อย่าไปนำผัวแท้ๆ ล่ะ โบราณว่าดอกบุญไม้ไปหมากสังสิเหงา สนเข้ามาดังกล้วยสังสิไข่ ไฟละไหม้ในน้ำสังสิฮ้อนฮอดแม่ป๋า เจ้าเกิดเป็นคนเจ้าคิดดีไป เจ้าสิไปฮ้อนต่างผัว สิไปฮ้อนต่างผู้อื่น ผัวเมียนี่ใหญ่มาแล้วจั่งพ้อกัน บัดยามพระเวสตกทุกข์ได้ยาก บัดตกทุกข์ลำบาก บัดสิตีว่าเขาทุกข์จนดิ พระองค์ ผู้ข้าก็บ่ได้ติบ่ได้ว่าดอก แม่นบ่ บ่ได้ว่าพระองค์นั่นไล่มัทรีดอกพระเจ้าค่ะ บ่ทัน แต่ว่ามัทรีกับลูกกัณหาสาลีว่าสิไปนำองค์พงเพศเวสสันดร ขันอาสาไปเองดอกปู่ บ่ให้ปู่ลำบากใจดอก โอ้ หมายคือว่าอาสาไปเอง เจ้าค่ะปู่ ฟัง ปู่สิเว้าสู่ฟัง แม้ตั้งแต่ปู่ไปหายิงกระป๋อมอยู่กลางป่ากลางโคกก็ยังกลับมายากยังลำบากอยู่ ผู้เจ้าสิไปอยู่แบบถาวรจั่งใด บ่แม่นสักคิ้วแม่นหาเว้า ไปแล้วมันบ่คืนได้เด้ ถาวรเนาะยาย บัดนี้ สญชัยเจ้าพญาหลวงต้อนรับผู้ตานต่อลูกสะใภ้ หวงห้ามบอกให้ไป ว่ามัทรีเอ้ย อยู่ใกล้อยู่เป็นหยังล่ะ สะใภ้ปู่ดูดวงตา ห้องปลาสีขี้กระส้มกระสีเนาะใส่แกง ฟังแผลงคำตาน สญชัยพญาใหญ่ ย่านนางเจ็บป่วยไข้ในเนื้อบ่สบาย เกินมาลำบากหายกันในป่าภูเขา ย่านแต่เราคิงนางกระจ้อยกระแดงเนาะความเตือเอาละเด้อ ข้าวนี้เศร้ากุดีสิเข้าป่า น้ำเพสิก็ขาด น้ำโกธาสิก็ข้างดอกขาคงซื้อว่าดงด้านนี้ คันมีแท้กลัวโซเนียม เกลือกะทิมีเป็นแถว เครือหมูเลีย เครือไส้ไก่ เครือน้อยๆ ใหญ่ๆ เกาะมาลิงติงตอน บัดยามหม่อนปากอายอม ฮอดบ่อนน้ำกะสิได้ความน้ำแยกไงกะนี่หลาย มันอัง มันอยู่นี่มันหกแก้วแล้ว อย่าเอามาหลายกว่าแก้ว เอาแถมสมภารนี่มันจั่งบ่ได้ยาก พับใส่ยามโลดแก้วมันหลายโพด หกอันแล้วเว้ย นั่งกะนั่งยาก ไปขนมาแต่แนวมันอัง แนวบ่อังนี่ เนี่ย นี่ มีเต็มนี่ มีถุงปุ๋ยอยู่นี่ หากินสิ้น โย มันทีกบ่ได้เว้ย มีแต่แก้วเต็มอัฐมาศเอาเหยาะอยู่ จักผู้ใดเอามาหยัง ลานางเอ้ย อย่าสะไปตะนอลา สุนิสาลูกของปู่อยู่บุรีนี่ละนา อย่าไปถอน เมียอาลันลุม เสียใจเด้อ ซุมบ่มามื้อนี้บ่ได้ฟัง โอ้ น้อมเด้อ นี่ อย่าไปเถาะหล่าเอ้ย มาสินตาน พระราชเทโว โอ้ย อันว่าสามีโก พระเวทบุญคุณแก้วนะ คันพี่ไปไล่แล้ว มาเสียนางกะบ่อยู่ ผู้เอ้ย สิคอยหมู่ปลาหลอดปลาเป่า ตามเจ้าบ่ปล่อยไล่นะ แสนป่าไม้น้อยใหญ่ดอกไผ่นามีสันสา ปากะเตียงละองค์มางเนมนะ สิมีมาเมนกาเลนะเอ้ย นอเสือลาย สิบ่ยอมนอให้อายไปตายเทียมนะ แต่ผู้เดียวนั่นละนามนะ พ่อนางเอ้ย โอ้ย เอียมเนิม จั่งซั่นละปู่ บ่ยอมดอก ผู้ข้าสิไปนำพระพงษ์พระเวสสันดรซั่นละปู่ อีหยังจั่งซั่น เอา กะคำที่ว่ามาสิว่านี่ล่ะปู่ ผู้ข้าไปนำองค์พระเวสสันดรสะดอกปู่ โอ้ ยืนยันคำเก่า จ้า คือเก่าล่ะติ คือเก่านั่นล่ะปู่ คันสิไปนำผัวละหวานจ๋อหวานจ้อย อดซ่อนหลาย เอาให้ปู่ถามแหน่ อันใดปู่ กะสิบ่อยู่อีหลีนี่มันขาดตกบกพร่องหยัง ค่ะ ปู่ก็อยากได้ลูกได้หลานไว้ถ้าปกครองนคร ยามปู่เฒ่าแก่แลแก่ชรามา มาซี่ก็ยังเป็นหนุ่มเป็นแหน่นอยู่ ย้านหยังอยู่นี่ เว้าสู่ปู่ฟังกะนา ขาดตกบกพร่องแนวใดปู่สิหาให้ ปู่จ๋า บ่ต้องจ๋าก็ได้ดอก ในเวียงในวังในนครแห่งนี้นั่น บ่มีหม่องใดขาดตกบกพร่องดอกปู่ ก็ดีแล้วตะ บ่ต้องไปคันบ่ขาดตกบกพร่อง มันบ่ดีอย่างหนึ่งเด้ปู่ นี่ แสดงว่ามี ถ้ามาซี่นั่นบ่ได้ไปนำองค์พระเวสสันดร คันปล่อยให้มาซี่อยู่ในกลางบุรีนี่ ให้ผัวหนีเข้าป่า มันก็สิซ้ำเป็นแม่ฮ้างแม่หมายซั่นตั๊วเนาะปู่ ย้านเป็นแม่หมายแม่ฮ้าง เป็นแม่ฮ้างปู่ เอานั่งอยู่นี่บ่แม่นมีอีตินี่ มีบ่กับแม่ใหญ่แม่ฮ้าง มีอยู่ ผู้เจ้ากินข้าวแซ่บบ่ แซ่บนะ เป็นหยังเนาะ แซ่บคือข้าก็บ่อยากเป็นเนาะ แม่ฮ้างก็ได้ปู่ เป็นแม่ฮ้างมันก็ฮ้าง มันบ่ฮ้างคือกระท้อดอกหล่าเอ้ย สรรพคุณแม่ฮ้างมันล้นถ้วย สิบอกให้ เป็นแม่ฮ้าง สิบอกให้เด้อ เป็นแม่ฮ้างมันดีหม่องใดปู่ ดี สิบอกให้ เป็นแม่ฮ้างกะซ่างต่อทีเอ้ย ฟังเทศน์ มันบ่ฮ้างตั้งแต่เฮา ตั้งแต่ฮังนกเขาอยู่หัวนากะยังฮ้าง เป็นแม่ฮ้างจั่งเจ้าเพิ่นว่าฮ้างดอกกระดาษ ตั้งแต่บ้านกุฏบาทกะยังมีแม่หมายกับแม่ฮ้างนั่นเด้ แม่นบ่ยาย นั่งอยู่นี่หลายคนอยู่กินข้าวแซ่บพร้อม หาเงินก็บ่มีผู้ใดยาดใช้ แม่นบ่ยาย เป็นแม่ฮ้างนั่นละมันดี สิแต่งโตฟรีใส่กระโปรงถงเนาะ เดินได้มากดว่าคล่องแน่แม่ฮ้างรูปงาม ใส่สะเกิดผ้าบามดัดผมเป็นคืน เอาให้คนสะอื้นนำเจ้าเป็นกง เดินลำวงหรือว่าลำกองกา เอาให้คนได้สาวานางสาวสวรรค์ บ่ทันโดนกะสิรวยเงินพันเงินแสนเงินหมื่น สิปอดมันเลิน เฮ็ดหยังว่าสำคน เป็นแม่ฮ้างบ่เห็นว่ามันจนดอกกินปลากินข้าว คือนิทานเพิ่นเว้าตั้งแต่เก่าปางปฐม ตั้งแต่หนองหันจม หน้ากุดหน้ากล เฮียนผู้ใดละกะคนละสลักหักพัง เฮียนแม่ฮ้างแน่นดีอ่องตอง อ่องตองกะอ่องตอง อ่องตองเจ้า อ่องตองเสตาปูนี่เอ้ย สู อยู่เทิงศาลาพากันเต้ยแล้วสิว่าเด้เนาะ ซุมตาราง อันบ่แม่นเต้ย เข่งทำนองซื่อๆ ไปเบิ่งเด้อ อันใดปู่ อยู่ดอนหนองหานนี่ มันมีหนองหาน มันเลี้ยหนองเดียว อยู่โน่นเดียว อยู่หั่น เขาเอิ้นโน่นแม่ไม้ บ่ตายกะตัวแม่ไม้นี่ล่ะ หมู่นี้แม่ไม้กะหามันเป็นเสียด แม่ไม้ไป แม่ฮ้างแม่หมายมันดีหม่องใดก็ตามซ่าง ผู้ข้าก็บ่อยากเป็นดอกปู่ คันซั้นก็ไปปาแม่พญาผุสดีให้เป็นฮ้างซะซั่นนะปู่ เอาบ่หลิว นั่นก็ยังบ่อยากเป็นพ่อฮ้างพ่อหมายเนาะ เอา กูบ่ปาเด้อ กูยังมีทหารเติมได้สิบอกให้ นั่นแห ล้ว ปาแต่หาเติม เอาผัวใหม่ซะล่ะ อย่าไปซ่าพระเวทเถาะ เหลียวเบิ่งสูดเบิ่งกลิ่นพระเวทเลย เหม็นตึงซ้ำฐาน เขาเป็นคนบ่ดี อย่าไปสะหลอดสะแหลนำเขา เป็นขี้ปากชาวบ้านละคนบ่ดี อัปปีจั่งซั้น อย่าไปหาเอาเถาะ เอาคือเก่านั่นล่ะปู่ คันบ่มีองค์พระเวสสันดรมาสิก็สิบ่เอานำไผดอกปู่ บ้านพระพุทธบาทบ่อึดบ่อยากดอก ดีก็พระเวทก็บ่อึด หม่องใดมันสิดีก็พระเวทเดี๋ยวนี้ มีคนใดดีก็พระเวทเดี๋ยวนี้ปู่ มี มีไส เสื้อพี่น้องซุ่มอยู่ละบ้านพระพุทธบาทเป็นเสื้อเจ้าเสื้อพญา เสื้อเจ้าเสื้อพญา เออ เป็นพี่น้อง มีอยู่ติปู่ เป็นพี่น้องปู่ศรีสุโธก็บ่อึดบ่อยาก ผู้ใดปู่ พญา สช. สช. ย่อมาจาก สญชัย โอ้ย เว้าไปเว้ามา มาเตะเข้าประกูเจ้าของตัวนี้ เอากับผู้เฒ่ามันตายง่ายในมูลไว้ตัวละ แม่นไหนปู่ ก็ยังว่าเลี้ยงช้างเฒ่าขายงาได้กินค่า เลี้ยงช้างเล็กช้างน้อยจ่ายจ้อยค่าบ่มี อย่ามาเว้าหลาย เลี้ยงช้างเฒ่าขายงาได้กินค่า เลี้ยงช้างเล็กช้างน้อยตายจ้อยค่าบ่มี เออ งาเจ้าอยู่ไสปู่ งาเจ้าอยู่ไสปู่ บัดว่าเลี้ยงผู้เฒ่างาเจ้าอยู่ไสวะติ จ้า งวกหาไผบัดนี้ บ่มีงาจักงาได้อยู่นี่ มิ ผู้เฒ่าบ้านนี้ผู้ชายบ่เข้าวัดบ่ได้บัดใดเนาะ หาลางบ้านก็พอได้เว้าหยอกอยู่ บัดบ้านนี้เข้าวัดบ่ได้วะ มีพ่อแย่หนึ่งมาอาราธนามื้อเช้า อาราธนาแล้วสงสัยสิบ่เป็นตาอยู่ละ หนีเลยวะ นั่นน่ะเหลือพ่อแย่ลังผู้เดียว โอ้ย ลาวสิรู้เรื่องนำเฮาบ่ล่ะ ถามบัดนี้ เจ้าอยากเห็นงาผู้เฒ่าติ ตำบักหุ่งให้ลาวกินเผ็ดๆ เดี๋ยวมันออกเองดอก อย่า ซื่อดัง มันบ่แม่นงาเด้นั่นปู่ มันแม่นงาหยัง ขี้มูกเด้นั่น เอาติ เขาเอิ้นขี้มูกติ ขี้มูกเด้ปู่ สูบกึดๆ นั่น มันบ่แม่นงาเด้นั่นปู่ มาสิเอ้ย จ้า คันมาสิสิไปปู่ก็บ่จำ แต่ว่าสองบุญธรรมพนัดดาทั้งคู่เอาไว้กับปู่ซะเนาะ ปู่สิขอกันหาชาลีเอาไว้เด้อ เจ้าจะได้ โอ้ย เจ้าอยากไปก็ไปโลด บ่ได้ดอกปู่ ได้ ขนาดองค์พระเวสสันดรเป็นลูกแท้ๆ ยังขับไล่ใส่ทรง มันบ่ดี อันนี้กันหาชาลีก็แค่หลาน ผิดน้ำเทียเบียดำที่มานั่นสิบ่ฆ่าตายถิ่มซะติปู่ อย่าพาผู้ข้าเว้าซะนะปู่ มาสร้างแค่กระดอกกระเดี้ยแท้นี่แม่ บ่แม่นเครียดให้ข้อยแล้ว ขอแม่มันก็บ่ให้ ขอหลวงก็บ่ให้นี่ มันเป็นเบิดที่บ้านพุทธบาท นายอื่นๆ ตัดสร้างอุบาทให้เว้ย บัดนี้ว่าแม่นหังมดแดงแหง มัดเอาไม้นอกไปเทิง บัดมดออกหอดไข่ คักละเนาะ กรุงสญชัย เด็กน้อยถอนงอกขึ้น ปันเตขี้ใส่เจ้าของ เนี่ยลานาง โอ้ย ปู่กะหยอกเจ้าเล่น โลกใจเจ้าเบิด มันสิเย็นจั่งน้ำ หรือสิฮ้อนดอกจั่งไฟ เนี่ย ผู้ข้าเห็นมาแล้ว อันแนวยิงกันสาดซั่วยามผัวทุกข์ผัวพาเป็นหนี้ หนีแต่ดันดอกดวนนี้ ส่วนว่านางมาสีลา ก็บ่เป็นคือจั่งว่าเป็นสติ มีจักยอดบ่ถิ่มผัวกันขอก่อย ยังจิตต่อยว่าดมตาม แม่นสิขึ้นคูหรือข้ามน้ำ นางสิไปบ่ได้เกี่ยว ไปจั่งเดียวบ่เกี่ยวไผ นางสิตามพระบาทไทยไปเข้ากันบุญคู่ จั่งไว้ เดิมนาน ไปลาลาปู่ไปซะ บุญมีสิได้โค้งมาอยู่ติ นี่ มาสิคืนดอกขานคมนะ ข้าขอเอ่ยอ่านโจลง ขออภัยนำพ่อ อย่าได้สังเกีย สวยสวยเว้า เล่าปะลุมนะ มาสิน้องเขากราบก้มทูลมาถวายหัว ขอตามผัวดอกคนจร ภาคนครนอนไกลบ้านนะ อาวันสันสุสนจนหลายคันสิอยู่ สิขอลาหนัวปู่เจ้าสิเดินเข้า ดอกป่าเขาแน่ ขอให้พระปู่เจ้ากับพญาไอยาคา มีบาลานามัยดี ชื่นใจอุรารื่นนะ บางทีคืนขานคอ บ่ลง ขอหยอกล้อปู่ โปรดอภัยดูหามาสิ น้อพลาดพลั้งมาจีตังบ่แม่นของนะ พูดอันใดบ่ถูกต้องบ่เข้าห้องดอกหัว ปู่อย่าถือมันหนัก ให้พักลุงเนาะปรุงไว้นะ ละปู่สนสายจงสุขยิ่งนะ นอนอยู่บ่ต่อสาปิง อิงเทนหมอนใหญ่ มาสิน้องขอลากาย จากเวียงเอ้ยดอกซ้ำนี่จีรังมันนี่ยังยืนนะ นี่ละน้อโยมน้อง นี่ละพวกหมู่เจ้า เว้าเรื่องธนาคาร มันเป็นการดอกสำคัญ บอกกะโยมท่านไว้นะ ท่านปัจจัยของเขา ผู้สนังนกไหวบุญ ท่านข้าวนมข้าวต้ม ท่านสม เจ้าพองหวานนะ ท่านน้ำตาลหวานอ้อย หวานน้อยดอกสาคู ท่านมันมัว ดอกมันแป้งฟักแป้งแกงเนื้อนะ ท่านทั้งเครื่องปลาร้าปูปลาอีกสินตอน ท่านจีวรเนาะผ้าต้มโคมนาน ผู้สุอาเนมนะ บัดนี้จุบนบาน ธนาคารไว้นี้ก่อน เวสสันดร สิพักผ่อนไว้แต่เพียงน้อส่ำนี้ก็ดีแล้วนะ หมู่กาโยมเนี่ย จบลงไปในกัณฑ์ที่ 3 แล้วว่ากัณฑา เอาต่อไปขึ้นกัณฑ์ที่ 4 เด้ออีแม่เด้อ มี 57 พระคาถา แล้วว่ากัณฑ์วรรณพเวท กล่าวถึงพงเพศเวสสันดร สิได้พาพระนางมาซี่กัณหาชาลีเดินดงดันป่า อันนี้กัณฑ์นี้ผู้ข้าสิเดินเป็นกัณฑ์สู่ฟังเด้ออีแม่เด้อ บัดนี้ พอเมื่อสุริโยขึ้น บุรพาฟ้าไหม พอเมื่อสุริโยขึ้น บุรพาฟ้าไหม ลมพัดต้นดอกไม้ ขจันขัวกินหอม และเห็นเมฆแล่นล้อม กะเลียนเลียนอยู่กลางหาว ตกถึงคราวสิเดินไปกะผากวังเวียงไว้ ส่วนเอานางมาสีไทยกะบูดตาม ส่องอ่อนคชสารคุณช้อน อาชะในหมู่มากะทั้งความดอกลดลัง สิ่งหมู่นี้บริจาคทานหมด บอกแก่นางมาสีแก้ว ให้เตรียมตัวอุ้มลูก ให้นางอุ้มผู้น้อยกะนางนาฏกัณหา ส่วนว่าชาลีบาเพียงพระองค์สิเอาอุ้มมาสีฟวมไฟน้ำ ชนละทะไหลหลั่งเหลียวขึ้นหลังกะบ่อนได้ น้ำตาย้อยแม่นหลั่ง องค์พระเวทแก้มเจ้าจั่งบอกเล่าเมียขวัญว่า มาสีเอ้ย เจ้าจงอดสาเดิน อย่าได้เพิ่นเลี้ยวหลัง สิต่อยตีนต่ำตอง ซื่อว่าเที่ยวในห้องสงสารผากะแยงหลานางเอ้ย บาปบุญเป็นผู้แต่งปรารถนาบ่ได้ อะไรห้องราชวัง แต่ก่อนเฮาเคยอยู่ยังเสวยราชย์เป็นกษัตริย์เดียว นี้เฮาพลอยผ่านกับผากวังเวียงไว้ นางอย่ามัวเมาย่าน การเดินทางสิหยุดหย่อนหน่อยหนึ่ง แดดสิฮ้อน ตีนน้องสิเปื่อยพอง พระเวทเว้าต่อน้องกะอ้อมอ้อมปะลุ่มอ้อย เข้าเมื่อพลอยเวียงวังให้เบิ่งกันทอดน้อน้อง หาเทื่อบุญนำปองได้ขึ้นของนาคราช เหตุมันเปลี่ยนจังเสียพระนางลาม ให้คอยเพียร คันนางคิดใคร่ได้ประสงค์โชคความสุข กะบ่ควรตามผัวสิลงมาปานนี้ เชื่อว่าคีรีกว้างไพกว้างมันแสนยาก ปากหักเว้าอยู่จอยจอย ปากหักเว้าอยู่จอยจอย สงสารหน่อยนาถามเพียง ครั้งนั้นเปลี่ยนฤดูแล้ง ใบไม้ป่งสิลงแล้ง ได้ยินแมงเลไลจากจันอีมันฮ้อง ได้ยินเขาคันทาง โอ้ย ย ได้ยินเขาคันธา เสียงทองอยู่วิวรณ์ ยินสะออนฮ่ำไห้ มาสีไทยกะมนมอง เดือนสีฟ้าฮ่ำฮอง ลมพัดชายเขา พักตามเงาสาขา สัวปานเดียวกะเลยย้าย กายไปแล้วเหลียวคืนมา มืดจุมกุม เห็นแต่ฟ้าห่อหุ้ม กวมกั้งทั่วทาลัง จังว่าเรือนเรือนใหญ่นะ พระพาดมีโค เดียวเห็นปับพระตัวสูง ขาดระวังทั้งน้ำ เขาสวนคิรีขาม เครือน้ำกะก็แข็ง แดดแห้งเผา คนแห้งลาม กะดูหน้าดอกละเรือง สองอ่อนน้อยได้วอนแอวกินผล นางกันหาหิวนม ได้แอววอนดอกกินจวม น่าอีดูสองน้อย ได้วอนเอาเว้าแม่ ผลเฟืองไฟและมักว่า แล่แล้วผัดแอวเอา คราวนั้นเทพทอนเจ้าได้น้อมยอดบันดาล มาสีเก็บเอาผลรับประทานทั้งปอน คำมานอนในดาว หนาวกายาบ่อบอุ่น เอาหัวหนุนท่อนไม้ แผ่ผ้าดอกแผ่นปู ดึกมาน้ำหมอกย่อย กะห้ำหัวใบตอง สองกุมารคอยคองกะแม่คิงเคียงข้าง ได้ยินเสียงเสือสาง โอ้ย ได้ยินเสียงเสือสาง อยู่กลางไพรในป่า องค์ราชาพระเวทเจ้า บ่มีย่านดอกย้อนภัย เพราะมีเทพทอนแท้ มาพิทักษ์องค์กษัตริย์ เชื่อว่าพวยไพสังกะบ่มีมาตอง พออุทัยแสงขึ้น บูรพาฟ้าใหม่ อาทิตย์ใสแก้มฟ้า มาแล้วกะเล่าลื่น ข้ามแม่น้ำสายหนึ่ง ชลธาซื่อโกติมาลา แม่นบ่มีคำฮ้อน ถึงนครหลวงกวาง นครชัยเกตราช ถึงเกตุมแม่น้ำ กะเลยแดนดองพังเศร้า ตกฮอดเท่าถึงสะบวก คารานีมุจจรินสะสี ได้พักเซาเพียงนั้น อินบันดาลสาราไว้ในเขาหิมเวท โขมะพื้นแผ่นพาม กะมีพร้อมดอกเครื่องสูง เสร็จแล้วขึ้นหอราชดาวดึงส์ เวสสันดรเดินถึงแปลกพระทัยทรงเยี่ยม มองเห็นศาลาเหลี่ยม กะมุงดีติดประกาศ เวสสันดรฮู้เรื่อง กะเลยได้ดองพักเซา แล้วจังบอกแก่เจ้า น้อยอ่อนนางมาสี ว่าล่ะเอ้ย ต่อจากนี้พี่สิเป็นดาบส นางเป็นตาปะสี นี่กะนุ่งโขมังพาม พี่สิสัญญาไว้ให้นางจำจนจอเด้อนางเอ้ย กามกิเลสก็เกื้อให้นางน้องนั่นละเสีย เฮาสิบำเพ็ญสร้าง เนาศาลาคนหลังกะละกามบ่คือเขา นางรับเอาเบิดแล้ว ย่อพระกรก้มกราบ สัญญาข้ารับได้กะหมดถ้วนคู่ส่วน ปกติมาสีนั้นต้องเข้าป่าหาหัวมัน ส่วนกันหาชาลีฝากพระสามีไว้ ไปในไพรดงดาวตะวันแดงกะให้เต้า อุปถัมภ์ทอนเท้าบ่มีให้ฝืดเคือง อดสาเลี้ยงลูกน้อย กับทั้งพ่อพระฤาษี ผ่านมานานหลายเดือนกะบ่มีคำฮ้อน นับได้ 7 เดือนค่อน แต่แหลมไพภาคถิ่น แม่เอ้ย อาศัยกินหมากไม้ ตามเขาอยู่ป่าไพร กันมีหยุดพักไว้ เรียกว่ากัณฑ์วรรณพเวท มี 57 พระคาถาโยติกา เพียงส่ำนี้ ขันติของหวานข้าวสาร หรือยายเอ้ย โอ้ แน่ โอ้ย โอ้ย นอ เอาจบลงในกัณฑ์ที่ 4 ต่อไปขึ้นกัณฑ์ที่ 5 กัณฑ์ชูชก เอาสิมอบหมายหน้าที่พระอาจารย์ประจวบเพิ่นดำเนินเรื่องต่อไป อนิมนต์ข้าน้อย ลำดับพระสัทธรรมเทศนา นับตั้งแต่กัณฑ์ทัศสะพอนกัณฑ์เขา โอ้ พระคือจัดมาเอ้ย ขวัญเอ้ย เอ้า ต้องเข้าใจเด้ พุ้นพระเอกองค์พุ้น อันนี้บ่แม่นพระเอก อันนี้โตตลก เคียมบ่ได้ บ่มีหม่องเคียม ฮอดมื้อแลงมันก็บ่มีหม่องเคียม สิมีอีกหลายก๊อกอยู่เด้ เตรียมตัวไว้เด้อ มันสิตื่นอีกอยู่ นับตั้งแต่กัณฑ์ทัศสะพอนกัณฑ์เขา นักปราชญ์เจ้าสาธุการหิมพานต์ กันกวางจนตังกวาง ก็ตวงว่าอัศจรรย์ ทานกันโศกี น้ำตาเปียมก นางยันตกห้องไห้ เหตุว่าสีทอนไทยไกลจากบุรี พระเวสสีทอนไทย มาข้อซื่อๆดอก ให้เป็นเฮือนหลายหัวหลาย พระเวสสีทอนเท้าสองนาวอ่อนนี้ไกล สุดวิสัยแสนยอด เทวดาโปรดกุณา ย่อมักคักให้อุด พระก็มาปลดขังไว้กงเขตเป็นฤๅษี แก่ไม่ที่ทุกข์กำเศร้า มีเท่าอาลาด ชื่อว่าสุสกัด พราหมณ์นามว่าสุสกุล อันนี้คือเอิ้นว่าเทศน์แบบสมัยเก่า แบบลาวเวียงจันทน์สมัยก่อนที่เทศน์แบบนี้ เทศน์ตามลำตั้งแต่เก่าฮอดแลงกักแล้วพ่อใหญ่ สิเป็นอ่านตามโกกเอาใบลานมาอ่าน อันว่านกกดนกติดตีคำดองนั้นดองนี้ อิตาพามเที่ยวป่านี่แหละ ถ้าเป็นเด็กน้อย เคยฟังอยู่ ซุมื้อสิมาเฮ็ดจั่งซี้บ่ได้ บ่ทันไหม เดี๋ยวก็รับหิจจา แต่ว่าก็เอาพอได้เป็นยา พอเป็นฮีตเป็นคอง พอให้เพิ่นได้ฟังเนาะ พอเนาะ ว่านุราชปุริสา นอละหญิงชายใหญ่น้อย ผู้ใดมาฟังเทศน์มื้อนี้ คันละนั่งฟังเทศน์แล้วอยากหนีเมือบ้าน คิดฮอดอันนั้นอันนี้ เฮ็ดหน้าเศร้าๆ สิระวังเด้อ สิได้ผัวผู้เฒ่าเมียผู้เฒ่ามากอดขาคิง ติ่งไปไสกะบ่ได้ คือนางไทยอมิตตา ให้พากันเฮ็ดหน้าเสซุมซุม สิได้เมียผู้น้อยผัวผู้หนุ่มมากอดขาคิง อ่อนมืออยู่มุบมุบมุบ นานานา โยมนาง อันว่าสัปปุริสานอและหญิงชายใหญ่น้อย คันผู้ใดมาฟังเทศน์มื้อนี้ นั่งเอานอนตายไปแล้วก็สิเป็นนกเขา ผู้ใดนั่งเหยียดขาตายไปแล้วก็สิเป็นนางเงือกนางปลา ผู้ใดนั่งก้มหน้าก็เกิดเป็นบักหอย ผู้ใดเอามือค้ำจ้ายตายไปแล้วสิเป็นนางกวัก เด้ย บ่ได้เฮ็ดหยัง ติ่งไปหลายใดก็บ่ได้สิเที่ยงคือพระพุทธรูปเด้ จักหน่อยบาดนี้เอา ขี้หยอดพอดี สดสิฮอดมาฟังเทศน์จบ ว่าดูราสัปปุริสาน้อยและหญิงชายใหญ่น้อย คันผู้ใดมาฟังเทศน์มื้อนี้นั่งเก้าอี้ คือมีผู้หนึ่งนั่งเก้าอี้ทางด้านหลังพุ้นนะ นั่งเก้าอี้และอิงหลักเสา ตายไปแล้วกะสิเป็นกับแก้ขี้เจียมอยู่รอบฟ้า ก่อนเพิ่นพามาเสร็จดอกไม้นั่งอิงโลด ว่ากูหนีดอกสู บ่ได้อิงเก้าอี้ กูบ่ไหว บ่ที่ว่านะ ว่าดูราสัปปุริสาน้อยและหญิงชายใหญ่น้อย คันผู้ใดมาฟังเทศน์มื้อนี้ เห็นเพิ่นทาน ก็อยากทานอยู่ดอก แต่ว่าก็บ่ทานจักเทื่อ ยกมือในดอก ออกปากนำหมู่ว่าสาธุ แล้วก็บ่ทานคือเก่า อันนี้เพิ่นทานอยู่ เพิ่นบ่ได้สมมุติเด้ ทานอยู่ จกลงโลด บ่มีวันตอดดอก เอาละเฮา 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 เอา แมงตะเต่าละออกลูกทางหลัง เป็นตาซังละก็แมงตะเต่าจก มาแล้วขี้คร้านย่าง เสียดายเงินเลยเอาไว้หม่องเก่า เนาะยาย เรียกเอาแต่มันดีเด้อยาย ฟังเทศน์ หม่องบ่ดีก็บ่ต้องเอา หม่องหัวหม่องหยังก็ฟังไปประดับ อิตาพาม นับตั้งแต่มันออกจากท้องพ่อของมัน แม่ของมัน บ่แต่ออกมาแล้ว พ่อกับแม่ก็ตายเด้ ให้ว่าคนหนีนรกมาเกิดแม่ยาย หนีนรกมาเกิด มันจั่งบ่คือหมู่คนพิกลพิการ โบราณเพิ่นว่า อันเนี้ยบ่ดี ไปอยู่ไสผู้ใดก็คนกาลกิณี ผู้นั้นก็ตาย ไปอยู่กับพ่อกับแม่ พ่อกับแม่ก็ตาย เอาไปไว้กับปู่กับย่า ปู่กับย่าก็ไหว้วาดขี้ว่าง เอาไปฝากกับพ่อใหญ่กับแม่ พ่อตาแม่ตา บ่ทันพอสามมื้อก็ตาย เอาไปไว้กับลุง ลุงก็ตาย เอาไปไว้กับน้า น้าก็ตาย เอาไปไว้กับอา อาก็ตาย แม้แต่เอาไปไว้อยู่วัดนำหลวงพ่อ หลวงพ่อก็บ่ถือกัน ตีกันตะพึดตะพือ ตายเกลี้ยงหมด บ่ยั้งจักอย่างจักคน เขาเลยไล่หนี มีหลวงพ่อว่า มันเป็นย้อนบักอันนี้ล่ะ พระบ่ถือกัน เพิ่นก็เลยไล่มันหนี ไล่ออกจากวัดบ่ให้อยู่เลย บัดนี้ก็เลยหาขอทานเลี้ยงชีพเจ้าของเด้ จั่งว่าในตอนนี้ มันกะเที่ยวดันด้น ออกเที่ยวคาขอเลาะไปตามคามี คำใสกะนอนหัน ขอออกพันออกพาเอาเงินตาเบี้ยบาท ขอเทื่อนั้นเทื่อนี้กะมีขึ้นมากหลาย พวกแม่ยายกันพ่อเฒ่าพ่อง ที่อยู่หน้าธรรมาสน์ฟัง ทั้งประตูนี่ผู้ใดจูดไฟมาควนแท้ แม่ครัวเอ้ย จูดไฟขึ้นแน่มันขิวควน พวกแม่ออกนั่งอยู่หน้าธรรมาสน์นี่ ขอจักซาวแน่ ขอจักซาวบาท บ้านพระพุทธบาทของเฮานี่เป็นบ้านฉลาด มีนักปราชญ์รู้จักกินจักทาน คิดในใจอยากขอฮอดข้าวสารกับทั้งข้าวเปลือก ขอเอาเผือกเอาก้อยเอามัน ขอผู้พันกับน้ำยามาก่อน ขอพระพรสัตว์เสื้อมนต์ลาย ขอทุกภายน้ำเจ้าสิได้บ่ ผู้จะได้สังกอปังแปงกุศล ขอทุกคนเงินตาเบี้ยบาท ยังบ่ได้กับผู้ละ 5 ละ 10 ละ 20 พวกผู้สาวบ่ขอเขาดอก เขาสิบ่มีเงินเติมโทรศัพท์ไปเคลียร์ พวกผู้เฒ่าขอเอาผู้ละใบแดง ตาพามหิงมาถึงบ้านเจ้า พวกผู้เฒ่าพากันนั่งเอาบุญ ผู้ใดอยากได้บุญให้ด่วนมาทางพี้ นั่งอยู่นี่ บ้านของเฮามีแต่คนผู้ดีป่วยรวย มีแต่แม่คนสวย ส่วนพ่อชายบ่มาฟังเทศน์ มีพ่อใหญ่ผู้เดียวลอยหนีแล้ว แม่นตั๊ว ลงลางแล้ว อยากได้บุญให้นวลมาทางพี้ นั่งกีวีละผู้ดีป่วยรวย บ้านของเฮามีแต่คนสวยๆ ลูก เจ้า จักกินจักทาน ขอจักสิบจักซาวแน่ ไผอยากใช้บุญก็มาแวะมากินมาทาน บ่แม่นกองอำนวยการคือมื้อวานนี้ก็มาทานนำแน่ คันเจ้าบ่ให้ข้อยกะบ่หนี ตายเป็นผีกะสินำมาหลอก ออกนอกบ้านกะสิหว่านดินนำ โอ้ย พ่อใหญ่สีแดงบ่คันหนีดอก ตั๋วบ่บาปลาวหลาย ลาวก็วนอยู่เลาะนี่อยู่ ลาวบังธรรมะซื่อๆ คันเจ้าบ่ให้ข้อยกะบ่หนี ตายเป็นผีกะสินำมาหลอก ออกนอกบ้านกะสิหว่านดินนำ กันมาทานให้มันสะนา ยังบ่ได้กะผู้ละสิบละซาว พวกผู้เฒ่าบ้านเฮาพากันนั่งอยู่ศาลานี้ ยังบ่ได้ผู้ละใบสองใบ คือสิมีใจใส่นำฉันอยู่นี่ ตัวของฉันก็แพ้ละนำญาตินำโยม มื้อนี้มีคนโฮมมาฟัง มาเอาบุญมาฟังเทศน์ ตามสังเกตคือสิอยากได้บุญ โยมเอ้ยโยม ทานไปแล้วอย่าให้เสียบุญเสียคุณเด้อโยมพ่อและโยมแม่ เข้าไปของมากะไข่อยู่เด้หั่นบัด ว่ามันสิบ่เต็มกะเคิ่งแล้ววะ มาดูปานนี้ แม่นเด้อ คนแม่ โอ้ สิได้หาถุงปุ๋ยมาอีกแล้วหั่นบัด เอาหยังเนาะมาใส่เงินไว้บัดนี้เนาะ ตาย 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 อ้าว สิใส่เงินหม่องใดล่ะหั่นบัด ใส่ สิหม่องเอาเงินไว้ใสเนาะ อีตาพราหมณ์มันออกไปหาขอแล้ว แนวเฮียนบ่ดีเนาะ ก็เอาไปยัดใส่บั้งไม้ไผ่ แบกไปแบกมาอยู่หั่นล่ะ แบกมาแบกไป เนี่ยเงินเนาะ แม่นย้านหลับก็ย้านคนมาปล้น คันสิฝังก็ย้านปวกเจาะ ย้านหลงหม่องเจ้าของ เลยไปฝากไว้นำเสี่ยว ออกเที่ยวหาขออีกก็บ่ได้ เพราะว่ามาดูเกินไปโพด ก็ไปหม่องเก่า เขาก็บ่ฮ้านให้ มันบานคือเก่า เลยมาง้อเอาเงินคืนนำเสี่ยว พอเอาเงินนำเสี่ยวแล้ว ปกติแล้วสหายพราหมณ์นี่ เสี่ยวนี่เป็นคนมีเด้ เป็นคนฮั่งคนมี อีตาพราหมณ์น่ะมันเป็นคนกาลกิณี แม่ใหญ่โยมพ่อโยมแม่จำไว้เด้อ ของดีปานใดก็ตามซ่าง คันคนกาลกิณีเอามาให้ คนฮู้จัก เฮาฮู้จักอยู่ดอก คันคนกาลกิณีเอามาให้ อย่าเอาไปไว้เฮียน เฮียนหลังนั้นบ่ทันบ่คาว จักหน่อยก็ทุกข์ลงอีก บ่ถืกกันเอง โบราณเพิ่นว่ามันบ่ดี บัดนี้ เงินเคยฮั่งเคยมีก็หมด เลยเอาเงินอีตาพราหมณ์ไปใช้ มาถามเอาเงินคืนบ่มี ก็เลยเอาลูกสาวไปให้ คนสมัยแต่ก่อนเชื่อฟังพ่อแม่ นางมีตาตาก็เลยว่าสิแม่นบุญคาดแต่งกัน เคยไปทำกันกับฮ่วมพราหมณ์ติ เคยทานดอกไม้เฒ่า ปกติแล้วนางอมิตตาไปฟังเทศน์จั่งซี้แม่ใหญ่ ไปเอาดอกบัวทีแรก ดอกบัวถืกแดดมันบานเด้ เห็นบ่ นางบ่เอาดอกบัวจุ่มน้อยๆ จุ่มๆ มาเด้ เอาบักแปะบาน ยามมื้อเช้ามันก็ดีอยู่แหละ มันถืกแดด มันบ่ถืกแดด มันถืกแดดเดี๋ยวออกจั่งซี้ จีบจักไปไสบุ สุดท้ายไปฮอดฟังบุเท่า เหลือตั้งแต่อันตัสสะอันทางในนั่น เลยได้ผัวผู้เฒ่า จำไว้เด้อ อย่าเอาดอกไม้เฒ่ามาทานเด้อ ดูผู้เฒ่าเด้ บอก นางอมิตตาก็จะไปนำผัวได้หั่นบัด บัดนี้นางอมิตตากับพำพร้อมนี่ ทำหน้าที่ภรรยา บ่อิดหนาละอาใจ ว่าผู้ใดสิหัวหล่อ พราหมณ์กะพอน้อยใจด้วยเสน่หา คันหากพอซ้ำกะพอเลี้ยลูกหน่อย แนวสิโต้ยกะบ่มี สุขอยู่ในโลกนี้ว่าแม่นอยู่นำพราหมณ์ ไปมาถามกะซ้ำเซวกะเซินกะใจดอกตัวยาม จนว่าพราหมณ์ชาวบ้าน ด่าเมียตนแล้วข้าเข็นอยากให้เป็นเฮ็ดได้ คือนางไทยอมิตตา ตื่นมื้อเช้าหญิงชาวบ้านพร้อมหน้า ถืกผัวด่าโกลาหล ว่าผัวตนบ่เคยตี คันบ่มีอีนางบาป จึงพากันมาลงฆ่านางอมิตตาอยู่ริมฟ้ากระทั่งด่าเสียดเย้ย อีหญิงไทยกันต่างเด่น เขากะว่าอีอันนี้ เสื้อของมึงคือสิยากแค้นเนาะ จั่งได้แล่นมานำเขา เอากะเอากะผีพลอยแก้กายมึงบ่อายคนบ่ บ่มีโบกันซุมแน่น ซุมเป็นแฟนกันสู่เก่า อีอัปปีอีหนาเนา สัมปะเปเตสิหาย เขากะเว้าด่าผัดนาง นางอมิตตาแล่นฮอดบ้าน ให้จมลมจับ พราหมณ์อุตตาเป็นนาง กูเล่าโทมมานั่งย่อย ว่าเป็นหยังดอกแห่งซอย ขวัญตาจังไข่จมเล่นไปโจมไปอุ้ม เจ้าอยากให้อีหยังต้องกันต่อยตี ว่าซุมื้อเจ้าคืออยู่ดีๆ บัดมื้อนี้กินหยัง จังเฮ็ดหน้าเข่งมังแนง ว่าอีแก้วกูนี่ไปจกก้นไม้ดวง เมียงกูยอดไหลใส่มือไหลแก้วกูนี่ หรือว่าอีแก้วกูนี่ไปจกก้นไม้สอดแมงงอดยอดไหลใส่มือไหลเจ้ากูนี่ หรือว่าอีเจ้ากูนี่ไปจกก้นไม้บางกีกันคาคกมือไหลเจ้ากู หรือว่าอีเจ้ากูนี่ไปจกก้นไม้เตะกับเกะกบมือไหลเจ้ากู หรือว่าอีแก้วกูนี่ว่า ได้ผัวผู้รูปหล่อคนโก ย่านคนมายากกินยากเอาว่าตีนาง แล้วนางอมิตตากะจังเว้าจะตอบผัวจัดว่า ขี้เข็บกะบ่ได้ตอด แมงงอดกะบ่ได้ไต่กูดอกนาละ เขาตีกูนา เขาตีกูนา นะพราหมณ์นา อีหนึ่งนาละจับแขนกูยอกสะบอกกอกูละ อีนี่กะหา อีหนึ่งนาละผมเด้งเด้งจนจอกสะบอกกอกูละ อีนี่กะหาย อีหนึ่งนาละเตะตำตอดปอดดักคอด แลบลิ้นใส่กูละ อีนี่กะหาย อีหนึ่งนาละนมยันยันตีตาพลันลันใส่กูละ อีนี่กะหาย อีหนึ่งนาละ มันตีกลางหลังกูดังอักจนกูสมัครน้ำลายไหล อีนี่กะหาย พราหมณ์กะว่าละนางเอ้ย ต่อแต่นี้ ข้อยสิเป็นผู้ตักน้ำทำครัว หันละเมียนฮีนางอมิตตากะจังว่า อ้าว ข้อยบ่เอาสาเลง ใส่ผัวเป็นกำตอด โตจากนี้ให้เจ้าไปขอคนมาให้ ทางตีนดอกใส่สวง คันบ่ทำจังสีสิมีบ้านบ่ความนอน คันบ่มีกูสิขึ้นมือห้องแหน่ เฮือนซานหากพ่อแม่กูแล้ว ต้องมีทุกข์ยากแท้ แม่นอุกเอาอังมาโต พราหมณ์เลยยกยงโยโอว่าเมตตาวาน ตั้งแต่ไปขอทานเที่ยวกินละ กะจนมาขอท่าสามาไผสิให้ อย่าจะไปเป็นหลายตังทุกสิ่งอย่าง พี่สิสวยนะน้องอยู่สบาย เขาและน้ำพี่สิตำตักเองเสีย ร้องลำคำเพลงกันกำนางอยู่ในหมู่ อังอมิตตากะจังว่ายังยุ่งเมียใส่ผัวเป็นกำตอก หากว่าเจ้าขี้คร้านสิเมือบ้านดอกปอนไง อีตาพราหมณ์กะจึงไงเข้าป่าขี้ลี เพื่อไปกอดสองตีอยู่ป่าดงพงดาว หันใจเย้าใจสั่นคันบ่ไปเมียสิจาง ออกปากอื่นสังน้องอยู่ในห้องดอกไซโกน ละนางเอ้ย หันไปหล่อนมาสื่อ ไม่ครั้งยอมนางครั้งเจ้าอย่าไปนางไก่ยำไก่ให้ดอกเก็บเบิ่ง โอ้ย ให้เจ้านอนในห้องแน่ ประตูเฮือนให้อัดเอฟเด้อนางเด้อ คันปวดขี้ปวดเยี่ยวอย่าไปขี้นอกบ้าน ปิดประตูใส่ก่อนดีๆ ขี้ใส่อู ขี้ใส่แอง ขี้ใส่กะกุ ขี้ใส่กะทอ สะสมไว้ให้มันเต็ม บัดกลับมาพี่สิเล็มไปถิ่มให้มันหมดเกลี้ยงอ้อยๆ อย่าให้หนุ่มน้อยกันมาเข้าดอกความสอง พี่สิเปียงไว้ฝ่าว ไปไว้กันฝ่าวอยู่หน้าอีดู เข้าบาดตันหาหุ่มดอกจุ่มจวมแม่ กว่าสิไปยันเตมุมนี้ออกจากเคหา เดินกลับไปกลับมาสร้างเมียเฟียฟัน พอจบกันที่หาโยก นี่กะไว้นี่ก่อน ขอพักผ่อนไว้แต่เพียงส่ำนี้ ดีของสร้างไก่โยก เดิมนาน เอาจบลงไปกัณฑ์ที่ห้า อีแม่ใหญ่ เหลืออีกแปดกัณฑ์เด้ออีแม่เด้อ กล่าวถึงอิตาพราหมณ์ได้เมียบัดนี้ ขึ้นกัณฑ์จุลพลกัณฑ์ที่หกเด้อแม่เด้อ มี 35 พระคาถา เอาสิกล่าวถึงอิตาพราหมณ์สิเดินทางไปขอกัณหาชาลีมาไว้ให้อมิตตาเมียน้อยของเพิ่น ผู้ข้าสิเดินเป็นกัณฑ์สู่ฟังเด้อแม่เด้อ บัดนี้โปรดสดับลำคอ ธรรมภาคกระแสเสียง เป็นสำเนียงสำนวนภาคอีสานเสียงแหลม ชาดุกแปมประพันธ์เพิ่ม เยี่ยมป้าปอพญาเอกสันเสกคัดเลือกเฟ้น เอามาเล่นดอกเอ้ยเสียง บัดนี้ฟังต่อเนื่องมหาชาติกัณฑ์ที่หก จุลพลสิย่อยกเทศนาจะสอน กล่าวถึงตอนพราหมณ์เข้าพนาเข้าดันป่าถามมาฆ่าเพื่อนบ้านสถานห้อง ได้ท่องถึง ถามถึงเปิงเมืองกว้าง สีพีนาคเรศ ถามถึงบ่อนพระเวทยัง พนังไม้ระวังได้ ถือก้อนดินและท่อนไม้ เขาฟาดใส่บ่สงสาร พวกขอทานชูชกหกสถานดินบ้าน เขารำคาญสิลุมขา พราหมณากระใจต่างขา สวกข้างแล่นเหลียว อันทิวไม้นั้นบ่อนไป แกก็มาคิดได้ว่าไพมากหากเป็นโยม เดินทางไกลบ่เหมาะสม มันผิดโยมชาวบ้าน เหมาะแต่การต้องทรงผ้า ขี่ปลาขาวออกเที่ยวทอง ฝูงเพศภัยสิบ่ต้อง ถ้าคล้องผ้าดังขี้ คิดได้เพียงส่ำนี้ก็ถือเพศเป็นขี้พราหมณ์ เที่ยวหาถามหนทางบ่อนสิไปในดาว เขานั้นสมใจเฒ่าถาม เขาก็บอกที่อีแม่เอ้ย เป็นย้อนกรรมเก่าเกีย สองลามได้จ้องจูง ก็เลยสมมาตรม่วง ได้ดันดุงไพพนอม ถึงเขาหอมบ่อนในพานทินสถานห่วงห้าม อีตาพราหมณ์บ่หวนฮู้ว่าศัตรูสิลัดด้านมาในพานหัวห่วม ตาพราหมณ์กุมดอกสันสาย มีแต่ตัวหาย ให้กระเต้นใส่พ่อปานเสือ หัวใจเพียหมดหวัง ดังสิเป็นลมตอง หมากระเซี่ยวเซี่ยวฮ้อง โหยหวนหุมเฮา ตาพราหมณ์ถือไม้เท้า กะวีนานดอกแจ้งหลัง มันบ่ฟังเสียงหัว หมาไล่โตเต้นจอง ตาพราหมณ์ฮ้องว่า ห้วย ห้วย กับห้ำฮ้องว่าห้วย ห้วยสิสวยแท้แน่กู ว่าหาหมามักดำขาบสนน้อง อีแดงจ้องถุงลาย พร่ำยันตายเต้นหอย ขึ้นต้นน้อยนั่นกะโคน ขึ้นต้นสนนั่นกะหัก มันเลยขึ้นต้นกอก ไม้เฒ่าตอกหัวหมาว่าเสนา เสนา เสนา เอาอนิจจาพร่ำเฒ่าได้ล้วนล้านยันสั้น ขึ้นไปนั่งสะบันว่อนไหวแล้วจมคุณ องค์พระเวทผู้อยู่พุ้น พระคุณแผ่ไพศาลแน่เด้อ พุทธาจารย์มาถึงหวังเพิ่งโพธิญาณเจ้า ข้าน้อยเป็นคนเฒ่าสมควรตายด้วยไข้ปาตาย ย้อนมายาให้พ่อ ขอถอนให้ผ่อนคลาย ในตอนนั้นเกตบุญหลวงใหญ่มาฮอดได้ยินเสียง จังไว้เปียงเตรียมยิงกงธนูนั้นตรงเป่ง เล็งใส่อกพราหมณ์เฒ่า หวังสิเอาให้มุดมอด ตาพราหมณ์กอดงาไม้เอาอกแหย่ดอกใส่แก้ม กูสิตายคักแท้ต้องลวงหลอกให้มันกลัว ใส่หัวปัญญาคมจังสิสมจริงแจ้งนะ ออกดำแดงหรือหัวก้อยสิร้องฝอยให้เด็ดขาด ฮ้องตะวาดว่าเฮ้ยเฮ้ย ฮ้องตะวาดว่าเฮ้ยเฮ้ย ให้เซาเว้ยอย่าสะยิง หยุดก่อนเด้อ หยุดนิ่งๆ ให้หยุดก่อน มักตาขาว ฟังเรื่องเล่าสะก่อนแม่ อย่าสะแหน่มาทั้งพี่ เบิ่งให้ดี มักตาใบ กูเป็นไผมึงฮู้บ่ กูนี่เนาะเป็นทูตแท้ พญาทานดอกพันเมือง คันมึงเว้าบ่ฮู้เรื่อง เก็นซัวโคตรต้องฉิบหาย สูต้องตายเบิด ซุมโดนประหารยิงเป่า คนจังกูแม่นกายเฒ่า แต่จิตใจหากกาแก่นเบิดประเทศเขตแคว้น ผู้หันกากะแม่นกูนั่นแล้ว มึงอยู่ป่าหยังสิฮู้ กูสิบอกให้เอาบุญ องค์จอมคุณพระสันดร จากนครไปไกลแล้ว ให้กะแซวแซวเอิง โอ้ย ไปกะแซวแซวเอิญ อยากทูลเชิญให้กำเต้ากูนี่ละ สิไปเชิญท่านเฒ่าให้กำเข้าสู่นคร กูจังเฝ้ารีบร้อนนำราชสารตรา ตามบัญชาพระสนชัยสิด่วนไปไว้ฮอน มึงอย่าว่อนหาเรื่อง เบิ่งเอาเปียงมักตาแตกบังปลาแดกจกงัดงางขึ้นสู่อ่างให้ย้อนกวาง ในตอนนั้นท่านได้ฟังตลอดทั่วจนตัวสั่นงันงก อีแม่เอ้ย ตกหลุมพรางต่อชูชกจนสั่นสายไหลบ่า ความอภัยตาท่าน โอ้ย ขออภัยตาท่าน หลานคนดงบ่ฮู้หอม ยอมผูกหมามัดไว้แล้วหาไม้ให้ไกลเกิน ขึ้นไปคารวะเอิ้น เชิญมานั่งป่าใส ขออภัยที่หลานผิดกะต่อตาเขานี่ พราหมณ์ในที่กะเลยย้ำเมืองมีกรรมประมาท ท่านกราบบังสารจังสิสิ้นอภัยให้ดอกเทื่อเดียว เหลียวเบิ่งนายพรานกาขอขมาบังปลาแดก เฒ่าพราหมณ์แยกหน้ายุ่มยุ่มภูมิเปื่อมดอกอยู่ใน นี่ละเนาะ สำเพาะเพิ่นว่าไว้ ไผฉลาดทันคน มีเหตุผลเชิงเช่า ย่อมสิเอาตัวพ้น เฮาทุกข์จนปัญญาใช้ดำเนินไปสิสมมาตร ความฉลาดได้ยกโป้ แต่คนโง่เป็นเหยื่อเขา อันนี้เพิ่นกล่าวเว้ากะหากแม่นความจริง อีแม่เอ้ย ตาพราหมณ์ลิงแลเห็นสู่ประเด็นคำต้าน เสียงนายพรานอ้อยเว้าให้เนานำอีกจักวาง ตาเอ้ย ตั้งให้หลานได้สดใส ที่เกินลวงดอกทันตา หลานสิไปเที่ยวลาสมันป่ามาถวายย่างเนื้อสายสารพัดกะสู่กินให้เต็มเป่ง สิกินกวางหรือกินเก้งแนวใดบ่อึดอยาก ฝากใส่ถุงเนื้อย่างไปนาไว้อยู่กิน ในตอนนั้นพราหมณ์ได้ฟังตลอดสิ้น น้ำลายเหี่ยหิวหลาย ยายเอ้ย โอ้ย ทั้งย้านตายบัดเขาเห็นปลาแดกบองอยู่ในบัง ตัดสินใจบ่เนายังการ จำเป็นตาต้องผ่านราชการด่วนแท้ สิมาเล่นอยู่จั่งใด เพิ่นว่าการไปหน้ามันยังหนาอีกแสนยาน เมานำผัวมักว่ามันสิซ้าดอกคำทาง ขอให้เจ้านั้นอ้างบนบอกทางสิไป ขอขอบใจที่หวังดีต่อตาคราวนี้ โอกาสมีคราวหน้าวันกลับมาสิทูลท่านราชการเรียบร้อย ราชการแน่นสูงบังดอกบานแดง ในตอนนั้นเกตบุตรก็จั่งแจ้งขี้บอกมาค้า จนไปถึงอจุตตาท่านพระฤาษีเฒ่า ให้ไปเนานำท่านถามทางอีกต่อหนึ่ง ยังอยู่ไกลกะดอหลายท่านแต่ด้านดง สิขอปลงลงไว้บ่อนพันไผขี้ซอง จบทำนองวาดวอ สิเอาไว้ดอกที่ควร จุลพลกะสิม่วน ม่วนบ่ม่วนกะจำใจ มหาพลชมไพรต่อไปให้ฟังเรื่อง จบสำเนียงแต่เพียงย่น จุลพลสิพลผ่าน 35 คาถาจารย์ อวสานเพียงส่ำนี้พอดีแล้ว สิอวยโล ยังบ่ทันฮอดเขาคีรีวงกต อีแม่เข้าป่าไม้น้อย ต่อไปเป็นกัณฑ์มหาพล กัณฑ์ที่ 7 พระนายตะพราหมณ์สิเดินดงพาป่าไม้บักใหญ่ เรื่องราวสิเป็นไปจั่งใด นิมนต์พระอาจารย์ประโยคพรรณนาให้ญาติโยมฟัง นิมนต์ข้าน้อย บัดนี้ที่ในหมวดมหาพล มาพลแม่นดงไม้ พรรณนาป่าไม้ใหญ่ มาพลแม่นป่าไม้ทางเข้าเขตเขา พราหมณ์ลุกกันแต่เช้า จะต่อปะฤๅษีได้วอนละออง พระมุนีกันบอกเที่ยวดอกทางดัน จนมาถึงเขตคันละ หิมวันประเวศอยู่ ปะฤๅษีบอกให้ฮู้จะแจ้งทุกประการ พระฤๅษีดอกกล่าวตั้งขี้บอกมาขอ ว่าโตเตนี้มีผู้ผาเวท ระวังพนักล้อมมีทั้งจอมเข้าคันละ ตันตาอนันเนตรอนันตังมืนตื้อ เต็มไปด้วยดอกโงนหิน พร้อมไปด้วยฮ้อนหวย เหวลึกเรียงระดับ ดวดดังเป็ดพังลับ ที่นอนกระดงนกแดนไม้ สัตว์ในไพรกันเมื่อยมา สิมีเมื่อยมอมมาก มีนานามากประหลาดลำ หูเลื่อยเหลียบพาน มีผีผู้ใหญ่หวย รักษาด้านแดนดงไพร บ่เคยเกี่ยวดงอาจสิเขียวมวย ติดภูเขานั้นเป็นห้วย รหัสชดนักกวางฟัง องค์กวนฟันมังมา ประสงค์ใส่กันซอกกินเนี่ย ดินระยะวางนั้นแหละขาดผู้สัญจร บ่มีคดเดียวทางกันจอดใด สิเดินได้มีแต่สาขาไม้ไพรวันมืดหมอก มีนางคือสอดเขียวเกี่ยวหัวกระดังคำ ไปเห็นขมะคาม ควันสั้นสยดหยอง มองบ่เอ็ดสุริโยกันมืดมนบ่มีแกง หิมะลงบ่มีแหง ปัตตภีเสินสมสมไม้ตัดต้นละสูงสั้นดอกสองอาสัง ดูกะงามเลิศล้ำกันหมอกหมวกห้วยดอก ยามเมื่อบ่โยพาสิโอนโอนดอกเด่นอยู่ ดูดังเต่าเตยต้นเต่าเตยนิรันดา ลูกกะชาติมากไม้กะมีเทมากหลาย กกกล้วยเกี่ยวแก้มจริงคือมัน ดงนั้นมีทั้งโลกได้ยืดยาวข้าวเยิน เชิญความเดินดองดัน กันชมดูดองดอก คันแม่นคิดฮอดสู้ให้ดูไม้ผู้มาเล่ง มุมตรงนั้นสิพออากาศแจ้ง เป็นละทงสิลงเล็ก เป็นมาลงงงเงงเงียบลงกรังคาม ภูมิสถานบ่อนหัน สิมีกวางงัวป่า ลอลงลอเรียบยายไปกินหญ้าปากกระปุง ทุ่งกะบ่แม่นทุ่งเทดอกน้ำน้อย แต่เป็นป่าแก้มสาขา เชิญความเดินไปตรงกะไฟนิดอุดรตั้ง ขอแต่จบบ่อนบันละ หรือสิบอกตะแหลงไขตะพามเลยละไป จากพระฤาษีเฒ่า มันก็เอาคนไม้ยัดใส่ถุงปลาย บายเอาไม้เท้าดอกพระแล้วกะเล่าเดิน โคกก็เป็นโคกเงินเงิน ตะพามยางจนเสสัก สะบัดไปสะบัดมาแข้งขางอโคน เบ็ดเสองค์ดอนดาว คิดเห็นเขาบนเสียยาง ได้มีน้อยเนบคาง มันแสนชั้นเวทพาด นี่ละหนอ เป็นว่าตัณหากุม มังตาประชาราษฎร์ ดุจดังหุ่งมันกังกันบังไว้บอกให้เห็น เว้นแต่พวกเป็นได้บรรลุอริยะจึงบ่มัวเมากาม กันสาดเสิงกระเจิงชอบ ประชาชนเฮานี่ ย่อมมัวเมาด้วยกิเลส บ่จักทุกขเวทร่อนเมาด้วยตั้งแต่กาม อุปมาคือดอกบัวอยู่ในน้ำ ปลาเต้าคอยถ้ากินละบ่อาจดีไปโชค บ่อาจมีไปโชคกระดังสุริยุใด อุปมาคือพราหมณ์เฒ่า เอาเมียสามันแสนยากเกิด ผู้หญิงสวงใส่สิจำให้ดอกหางเฮือน หากบ่มีพวกเพื่อนกันเดินเที่ยวคนเดียว เที่ยวในหิมมาวันหก ที่ภาคพลอยเมืองบ้าน เลเห็นเต้าเตยต้นดอกสนคนดอกกิ่งคือเนี่ย โอ้ย หัวมุงดอกเมือดมุง ฝูงกะลงคนเฒ่า พากันตนเต้นละเต้นไต เกี่ยวมากินหมากไม้อยู่ในดาวดอกดันดง หน่อยหนึ่งตกหล่นตึง ลิงเห็ดหมากไม้หล่นกะลงดินละ พราหมณ์กะเก็บมากินเงียน ลิงกะเล็มหลอน เจ็บกินโพห้องทอง สมองมึนแก่เมื่อยเหน็ดเหนื่อยล้าตาเฒ่า ว่าอ่อนแฮง พราหมณ์ก็ย่องเยียงเยอคือผีโป่งข่าง พราหมณ์หลอดขอนหลอดไม้ใจหลอกห้อยดอกห่วงเมีย มองดูฝูงสัตว์เสือสัตว์ป่า ขันหน้านก ห้อยยกกก ขันคอนสีคำแรงขี้คอย มองเห็นดอยกว้างขันตันตาบ่อนสียาง ทางนี้คาบแคบห้อยเป็นห้วยดอกคำผา ได้ยินเสียงไก่ฟ้าดอกฮ้องส่งอาจารย์ให้ มาโยลากะท่าขันแขกเขี่ยออกขันคืน แม่ บ่ต้องนั่งก็ได้ดอกแม่ ยืนเอา ยืนเอาเด้อ ผู้ใดนั่งยากบ่ต้องนั่งเด้อแม่เด้อ ยืนเอาก็ได้ นั่นเห็นบ่ สัตว์กูนั้นมีส่วนสินอนคอดเฮียงคุก กูนี่เนาะ บัดที่เข้าป่าไม้ไผ่กว้างแม่นกูเดียว ไปฮอดทางกดเลี้ยวสามแยก ยืนงงกลัวจะหลงทางเดินแยกกลัวเลี้ยวซ้าย ตัดสินใจไปหน้า ตามท้องเดินเส้นซื่อ คือที่สมมาตรมุ่ง มนุษย์ตั้งดอกเยียงกงเนี่ย อ้าว ในตอนนี้ หน่อยหนึ่งตัวขวาดส่ง กระนงใหญ่ปะลานหิน ได้ยินเสียงกระยุงยิบกระเนวกระเสียงประสงค์สู่ มองดูตาวันไข่ เห็นลับเหลี่ยมเคียงใบไข่ดังใบสามสี่ห้า มาแล้วกันคำจวน มองเห็นโคลีลาด สี่เหลี่ยมลงขี้คอย มองเห็นน้อยกว้างกันตันตาบอนสียาง ทางคับแคบคอย ทางแห่งคับแคบคอย สลากว้างกว้างอสูร คงสิเป็นสลาเจ้า สันดอนทรงผนวด พราหมณ์กับปวดเจ้า เจ้าพ่อปันพำดอกไซนอง พ่อส่องกันหาแล้ว หัวใจเต้นอยู่ตึงตึง เดี๋ยวนี้กำลังตึง แต่ตะวันกันคำคอยมาสีหน่อย สีตาเอามัน มีกระดูกอยู่ความหนา เพียงดังเสมอกัน เวลาเดินไปโคตรย่านบทศพไม่ไหว พอจิตใจผู้หญิงนี่ ห่วงแหนขีตานี ติดได้บ่วงโลกี คือสิบ่กล้าทันโลกใดสิเอาให้ดังประสงค์ ในคืนนี้กูควรเอาวงกตคะนิงนอนในถ้ำ เพราะว่าแล้วกระเต็มยามวางหมอน นอนอยู่ในคูหา คันเกิงหินอัดถ้ำ เสียงพึมพำกันพำเทา มวยมนต์มันจมนวนโกนโกกเกกดังเท่าดอกบัวคืม อีตาพามกลกอง เสียงดังก้องสนั่นสัด อยู่ในที่นั้นสยานเต้นเป็นหนี พอแต่มาฮอดนี้ สิลองบาดบาคาถา นี่ติดตาบ่ลังเล สิตาเอาลงเอาไว้ 80 บาคาถาบอกให้ มหาคนสิคงอวย ฟังองค์อื่นอีกด้วยมาสีลา สิเล่าฝันกุมารตน สิกล่าวโลก ไปกัณฑ์ที่ 7 กัณฑ์มหาพล ประดับประดาไปด้วยพระคาถา 80 พระคาถา ต่อไปขึ้นกัณฑ์ที่ 8 เอิ้นว่ากัณฑ์กุมาร มี 101 พระคาถา กล่าวถึงพระนางมัทรี หลังจากที่ร่อนแร่มาอยู่ในปงในป่า ค่ำคืนนั้นนอนคืนฝัน เพิ่นสิฝันเป็นจั่งใดก็นิมนต์มัทรีฝันให้แม่ออกฟังเลยเด้อ บอกก่อนเด้อ ผู้ใดบ่มีตังค์แลกมาแลกไปเด้ออีแม่เด้อ เงินร้อย เดี๋ยวเห็นเบิ่งทรงๆ ไปหาหม่องยากบ่ เอา นิมนต์ ร้อยละยี่หรือ นี่นะ กล่าวถึงนงนางแก้ว แววมณีน้อสิปาน ผู้ฉลาดโลกนี้มาสีอ้างได้กล่าวนำนะ พงสัตมาศข้ามเข้าเขตดอก 7 เดือน มาทำเพียรน้อถือศีล อยู่วงนอกโกนกว้าง นางบ่ห่วงโสใดตัดใจไร้ประสาท บ่ขยาดย้อนย่านมารกาสิปาปันนะ ปกติมื้อนี้นาน นางดุนดันอยู่เนินผาแสวงหา ดอกกอยมันเผือกผลผลไม้ มื้อหนึ่งตาเว้นได้แสงไออับมอด พระจันทร์สอดส่องฟ้า หน้าผาพื้นหมอกบาง ห้องมึงมีกายกลาง ดุจดังอาสวะ ผู้บ่มีธรรมะกะถือเขาใจเอานะ มาเสียเอาดอกหมดหน่อย ทั้งสองนอนก่อน มือตั้งถูกบนมก่อนนะ วอนถึงไฟที่สร้างไว้ไทยอ้าง ในเพิงมานะ โอ้ยเน้นนัวดวงจิตตกผวังลา จนเวลาได้ดึกดื่น ตามองมืนหลับขี้คอยขาวหน่อย กะเกินฟ้าเนินนะ ฝันว่านางถูกสร้างวิ่งไล่กะใจหาย เล่นนี้ตาย ผัดมีสายร่างกายทมินมน มาจับคอพนังไว้ ตกกระจายในห้องโหย นี่หนอมึงกะยาตนตัว โอและตาปั้นแขวคือดาบพยักมันนะ ฝันแต่เพียงนอสามนั้นนะ สะดุ้งตื่นตูนลูก คันสิผูกดองกุมารย่านบ่มีทั้งเกมนะ ลูกไปแก่กระบองตาย หาไฟมาโอมเป่า จับกระบองของขี้เถ้ากว่าไฟสิลุกได้ ใจกระเต้นสะเม็นคิงนะ แต่นางพัดพาของไล่พาทีมาเนา ไผสิไทยเมาใจ เรื่องความน้อปัญหานะ เบียนเลือดไตไปหาพี่ ภาษามีสิดีกว่า จากฝันดี หรือว่าสัวมาสีนางขี้อาโหในหมู่เรือน ดอกเขื่อนกายนะ น้อยหนึ่งฮอดอสมหมาย มาสียังสะดาหู เคาะประตูน้องสามที กราบอันสุรินีนะ เสียงมีติ่งตัวอ้างนะ มาสีนางก็ฟังอยู่ มาสีนางได้ฟังดู ย้านพระผีฮ้ายประนมไหว้ แล้วกล่าวจานั่นละนา ที่เรา โอ้ย เอียนาโน เด้อ บัดนี้ พอเมื่อเสียงต้อยโต รัดสีศีลฟังแอมเอิ้นว่าแผ่นาม เทพเทวันหรืออินฟ้า ตอกประตูทั้งต่ำ เดิกดื่นคืนมืดค่ำ มาทำหยังจังเสีย มาเสียตีเห หรือว่าผี ขอประตูกำนี้ พระองค์ที่แก่คักสาม ประจักษ์ว่าเมียแพงสิย่างแยงมากวม เจ้าบ่กลัวกำต้อง โอ้ย เจ้าบ่กลัวกำต้อง ปิ่นข้องหรือได้ว่า อ้ายพวกเทพเทวาที่เยาะเย้ยหัวล้อมกะแนบเปียง มาสิเอ้ย หรือเจ้าเกิดเหตุเรื่องเครื่องคุณแนวใด ผิดวินัยของธรรมเจ้าบ่จำติว่า เรื่องกามาพี่เศร้าสิ้นสัญญากันแต่วันแรก เจ้าสิแยกบ่ได้ สันบ่อ่อนลาม แม่อนุ พี่เจ้า น้องขอเล่าความดอกเป็นไป ใจว่านางลืมคำ แต่ยังได้ทั้งนั้น มาเสียท่านเป็นลางไห้ เป็นเลือดตายเอ้ย บ่ฮู้เงิน พี่เอ้ย ใช่ว่านางใจเปลี่ยน วนเวียนกำเกือกกว่า ได้มองมัวแต่ยังได้ นะ ฝันว่าสายหนัวหนึ่ง ได้กายกำทมิฬดำ มากำขอหนอจอตา พาใจพระนางนวลนะ จึงได้มีหนอกำของ กังขาบ่ฮู้ท่า เชิญพระพี่เสียท่า ใส่ปัญญาบอกด้วยสิสวยแทนนะ เหลือแฮงได้ นั่นละนานนะ พี่พระองค์ โอ้ย น้อม บัดนี้ ว่ามันมา ฮู้ว่า ว่าสองบุตราสิพรากพลอยไกลบ้าน คันสิทำนายให้มาสิไปโดยชอบ อีแม่เอ๋ย ย้านบ่ได้ประกอบ สองอ่อนน้อยเอาทันแหนดอกแก้มพัง พระจั่งทำนายให้ไพหนีไปดอกทางใหม่ ว่ามาสิเอ๋ย อันโบราณเพิ่นว่าไว้ เก้าสวย 10 สวย บ่ท้อสวยใบแขม อันเก้าแหลม 10 แหลม บ่ท้อแหลมใบเข้า อันเก้าเอา 10 เอา บ่ท้อเอาเดือนนี้เดือนเกียง ดอกนางเอ๋ย อันเก้าเสียง 10 เสียง บ่ท้อเสียงแมงง่วง อันเก้าง่วง 10 ง่วง บ่ท้อง่วงกลางดง อันเก้าทรง 10 ทรง บ่ท้อทรงสินสร้าง อีกอันหนึ่งเพิ่นหากว่าอันเก้าค่า 10 ค่า บ่ท้อค่าเงินหลวง อันเก้าห่วง 10 ห่วง บ่ท้อห่วงเมียน้อย อันเก้าข่อย 10 ข่อย บ่ท้อข่อยพญา อันเก้าหมา 10 หมากะบ่ท้อหมาวัดดอกนางเอ๋ย อันเก้ามัด 10 มัดบ่ท้อมัดไผ่ตอกกล้วยหลัง อันเก้าสั่ง 10 สั่งบ่ท้อแม่ย่า สั่งลูกสะใภ้ อันเก้าใหญ่ 10 ใหญ่บ่ท้อใหญ่สร้างเอกเอราวัณ อันเก้าฝัน 10 ฝันบ่ท้อนางมาสิฝันคืนนี้ มาสิฝันคืนนี้ ฝันดีโดยชอบ ขอบ่ต้องเข็นของกะบ่มี ลานางเอ๋ย ให้เจ้าคืนเมือห้อง ศาลาทองของเก่า กันหาชาลีนอนตื่นขึ้น บ่เห็นแม่แก้มเจ้า สิให้ดอกคำนา คันแม่นดาราแจ้ง แสงทองเป็นมื้อใหม่ ให้ไปหาหมากไม้ กะมาให้ พี่สาวเอ๋ยนั่นละนา มาสิเอ๋ ได้ก้อยตัวอวมถนอม อาทิตย์จรสู่ฟ้า แจ้งสว่าง อรุณไขนางเดินดอกพงไพร เพื่อผลพลาไม้ อมเอาบุตรตาไทย ทั้งสองเอ้ย ไปฝากพ่อ กันหาเอ้ย ชาลี ลูกหล่ามา มา แม่สิพาไปฝากพ่อ บ่รอเลยดุนดัน แม่สิเข้าว่าป่าไพร พระองค์เอ้ย เสด็จพี่ อ้าว ว่าจังไหนล่ะมาสิ พระองค์เอ้ย ผู้ข้าเอากันหากับชาลีมาฝากไว้แล้ว เบิ่งลูกเบิ่งเต้าให้ผู้ข้าแหน่เด้อ ผู้ข้าสิฟ้าวเข้าไปในป่า อ้าว บ่ยากดอก เอากัณหาชาลีไว้กับพี่ พี่ก็สิดูให้แลให้อย่างดีพู้นละ แต่ว่าพี่ขอฝากเจ้าจักหน่อยหนึ่งแหน่บ่สิ ฝากอันใดน้อ พระเจ้าค่ะเสด็จพี่ มื้อนี้พี่สิตั้งอกตั้งใจบำเพ็ญเพียรภาวนาอยู่ในอาศรม คันเจ้าไปดงไปป่าหาผลหมากรากไม้ เจ้าก็ฟ้าวไปฟ้าวมา ได้พออยู่พอฉันก็ฟ้าวกลับลาวเตาคืน อย่าไปเล่นไปเลยจนค่ำเด้อมาสิเด้อ โอมนะโมตาไทย ทั้งสองเอ้ย ไปฝากพ่อ บ่รอเลย โดนด่านสิเดินเข้า ดอกป่าเขานะ มาสิลาหน่อมุดน้อย เดินลอยลอยจนเข้าป่า ใจเป็นห่วงสองลาง คือกระเสือและกระสา สีหน้าในมนมอง เหลียวเห็นปานมันฮ้องวิ่งแล่นในแลม กะเล่นตกลงตาย เนาเหม็นดอกตรงนา กราบขอนาวันนี้ ทรงบ่ดีสิมีเหตุ ผิดสังเกต น้อลากแท้บ่มีแม่น แต่หมู่มันนั่นละนะ เอ้ย โอ้ย เด้อ โจลงไว้มาสินางค้างอยู่ป่า พะนางมาบ่ได้ เสือเขี้ยวลัดทาง กล่าวถึงอิตาพราหมณ์เฒ่า ได้เวลามหาฤกษ์ เงือกข้อเหลียบกุนพี่เตรียมดันดงขอ คิดว่าสิได้เวลาละลากันไปแต่เช้าก็นี่ก็ไม่เป็นผลดี เพราะว่าแม่กับลูกมันเกี่ยวขาเกี่ยวแข่งกัน ตั้งเวลา 3 โมงเช้า 4 โมงเช้าก็ไม่ดี เพราะมันสวยเกินไป บัดนี้ กล่าวถึงอิตาพราหมณ์เฒ่า ได้เวลามหาฤกษ์ เงือกข้อเหลียบกุนพี่ เตรียมดันดอกดงขอ เนี่ย พอแต่ไปฮอดแล้ว อาศรมพระเวสอยู่ โอ้ย ส่องกันอาชาลีเล่นละตอน ชาลีลามจะไปเท่าละตีหน้าดอกแกงหลัง อีตาพราหมณ์กะว่า สูอยากตายหรือว่า สังมาเฮ็ดกันนอกเลี้ยง บ่เดียวกูสัตว์เปียงตีซ้ำดอกน้ำหัว เจ็บกิดคนคิดชั่วสองอ่อนเลยกลัวเกง เลี้ยงเสียสมมุติประเวทลือเสียเจ้า เป็นจังใดหนอท่านล่ะ ตั้งแต่จากพระนครมากลางดงดอกกงป่า ยังสุขาไพนานางเวนเหลือเป็นละเท เป็นละจังใดล่ะน้อง พระคุณ น้อง เป็นจังใดน้อท่านเอ้ย ตั้งแต่จากนครมา มาอยู่กลางดงพงป่า ยังสุขาไปนาหนังเฮืองเวียนเปลี่ยนเทดักจังใด สบายดีบ่น้อคาราบ ในตอนนั้นพระเวสสันดรขานตอบพราหมณา การที่เฮาไพร่นาอยู่สำบายหายฮ้อน พราหมณ์สัญจรมานี่มีกิจหยัง เชิญนั่ง อุทกังและน้ำตามแท้สิอาบกิน พ่อพราหมณ์เอ๋ย มีไปเบิดตลอดสิ้น ผลาหมากของเสวย จั่งค่อยเออออกัน อย่าสะเกรงใจด้วยเด้อพ่อพราหมณ์เด้อ ไปจั่งใดมาจั่งใด แดดฮ้อนๆ คือย่างภูไฟ ภูไฟหัวเหลี่ยมมาบมาบมาที่พ่อพราหมณ์ ขอบพระคุณที่เจ้าข้าที่ต้อนรับไปสา โอ้ มีฮอดน้ำกิน น้ำเย็น น้ำฮ้อนเนาะ โอ้ย มีซุแนวนั่นละ น้ำฮ้อนก็มี น้ำชากาแฟก็บ่อึดบ่อยาก พอได้กินได้อยากจะลูกพราหมณ์นำโลด นะ โอ้ มีแฮงท้องเว้ย มันบ่เคยอยู่เคยกินจักเทื่อ ที่มาสัตว์เทื่อละหลายแท้ บ่ กินแต่หมากไม้ กินแต่ใบไม้ขี้เขียวคือขี้แมงบ้งเลยล่ะ น่ะ อ่ะ ผู้ข้าสิเว้าธุระเด้บัด ผู้ข้าบ่ใคร่มักอยู่เทื่อนบัดนี้มันอ้อมค้อม ไปจั่งใดมาจั่งใด ลองเว้าลองว่าสู่เฮาฟังเบิ่งก่อนนะ พวกโตผู้ข้านี่มาแต่กำเขตถิ่นเมืองกะเรื่องความประสงค์ใจจริงที่เมียแต่งมาทางนี้ ว่าอยากมาขอหลานสองกัณหาชาลีนี่แหละ พอสิเป็นทาสใส่ซวง พอจะได้บ่ละท่าน เอาร้องเว้าวานมา โอ้ หมายความว่าเดี๋ยวนี้สิมาขอกัณหาชาลี ใช่แล้ว พ่อพราหมณ์เอ๋ย การที่ขอลูกน้อย เฮาบ่ว่าสันใดดอก เออ ใคร่แน่ แต่ว่ายังคาใจแม่มาซี่สีฟ้า นางพญาเดินดาว หาหัวมันบ่ทันตาว อิหยังนะ รอจักคราวสิได้บ่ พอให้น้อยนั่นตาวมา 4 โมงมาซี่ก็กลับมาดอก รอได้บ่ อิหยังนะ ว่าท่าหยังเกาะ ท่ามาซี่มาก่อน ผู้เป็นเจ้าของลูกพุ้น เอ้า ท่าเฮ็ดหยัง เอ้า กัณหาก็ยังน้อยอยู่ บ่ทันได้กินจู้กินนม หาพ่อพราหมณ์เอาไปมันก็หิวนม สิมีนมให้หลานกินบ่ล่ะเจ้าของนั่นน่ะ พระองค์เอ้ย พระองค์คือจั่งว่าศรัทธาแน่คักแท้ คนเว้าบัดมาฮอดแล้ว คือจั่งเล่าเลี้ยว แล้วก็เป็นโค้งโน้งเลี้ยวๆ คือจั่งด้ามบ่วงจ๋องแท้ ฮะ เว้าแล้วแหละคือแพะนอนตมแท้ ห่วย สิเป็นพระโพธิญาณบ่แม่นติ อันความปรารถนา ไผกะเว้า ไผกะซ่าว่าพระองค์ปรารถนาแนวนี้ คันแม่ญิงบ่สร้างเป็นบ่ได้ติ พระโพธิญาณ ปาดโธ่ ย้านเมียต้น มันบ่แม่นย้าน นี่ล่ะ เอิ้นย้านเมีย อย่าปึกหลาย กัณหายังน้อยอยู่ น้อยกะซ่าง กินนมกินจู้ซะก่อน ซั่นนี่เดี๋ยวความหมาย เอา ก็ยังว่าสิมาขอเด็กน้อย บ่ได้ขอผู้ใหญ่ ไม่เกี่ยวกับเรื่องอื่น เอามา เอิ้นมา ฟังบัดทีนี้ พ่อพราหมณ์เอ้ย คันเจ้ารอบ่ได้ เฮาก็สิทันให้อยู่ เออ ใคร่แน่ แต่ว่าคันได้ลูกทั้งคู่ของเฮาเสร็จเรียบร้อย ให้พาเข้าสู่นครพุ้นเด้อ ให้สัญจรไปเข้าสีพีนครราช พระเจ้าปู่บาทไท้เห็นแล้วสิไถ่เอา เฮาสิมาดค่าไว้ลูกอ่อนทั้งสอง ท้าวชาลีราคาพันตำลึงทอง สิ่งของพันฮ้อย แม่มึงบัด นางกัณหามาดราคาของ 700 กับงัวควายข้าทาส เจ้าสิสมมาดแม่งมาแล้วบ่เป่าได้ดอก พ่อพราหมณ์ว่าจั่งใด สิให้ผู้ข้าจูงหลานกลับไปในนคร หม่องสิร่ำสิรวยตน พระองค์เอ้ย ถึงผู้ข้าผู้ฮ้ายผู้ข้าก็บ่ปึกกระหลืนเด้อ นี่ ผู้ใดว่าเจ้าปึกเด้อเฮิง บ่ได้เว้า แต่ว่าการกระทำคำเว้าของพระองค์มันบ่งบอก สิจูงเข้าไปสู่นคร พระเจ้าปู่ก็สิว่าผมลักหลาน คดีแห่งกวดเหล้า ประหารเจ็ดชั่วโคตร จ้างก็บ่ไป โอ้ย ผู้ฮ้ายก็บ่อยากตายเด้อ สิบอกให้เด้อ ว่ามันโง่มันก็คิดเป็นอยู่ซั่นล่ะ อีแม่ใหญ่พราหมณ์นี่ก็ได้ หากัณหาชาลีว่าเพิ่นลักมา เฮ็ดจั่งใดผู้ข้าสิมีพยานหลักฐานหลักสวมเลย คุณโยมเอ๋ย ในตอนนั้นกัณหาชาลีก็เล่นอยู่เลาะอาสม ก็ได้ยินพระเวสสันดรเว้ากับอิตาพราหมณ์ว่าสิทานเจ้าของให้แก่พราหมณา ก็เลยเว้ากับพ่อพระเวสว่า อีพ่อเอ๋ย การสิทานลูกน้อยลูกบ่ว่าสันใดดอก แต่ว่ายังคาใจแม่มาซี่สีฟ้า รอถ้าแม่จะเข้าได้บ่ อีกับน้อยนอหล่า กัณหาอ่อนยังเยาว์โฉม ก็ได้กินนมพอหายเพลีย ก็ย่อมไข้สิแข็งกล้า หาพราหมณ์ตีหรือพราหมณ์ฆ่า เวลาเดินดงไพรสิตายถิ่มลูกบ่ว่าดอก ขอแต่ให้แม่ฮู้คอยบ้าง จั่งค่อยทาน แม่มาแล้วจั่งค่อยทาน บ่ได้บ่พระเจ้าข้า พระเวสสันดรก็เลยว่า ลูกหล่าเอ๋ย คันสิคอยแม่เจ้าก็จักว่ายามใด การเดินไพรจักสิรวยผลผลาหรืออย่างใดบ่ทันแจ้ง หาคราวแลงจั่งกลับบ้าน สิเสียการพราหมณ์ตาว เจ้าอย่าได้โอ้อาว คราวพ่อถูกมัดมั่น รีบไขแก้อย่าแปรใจเถาะลูกหล่าเอ๋ย อย่าเบี่ยงหน้าเบี่ยงหลังเลยเถาะ พ่ออาศัยโพธิญาณก็อาศัยพวกเจ้านี่เป็นสะพานบุญให้พ่อแน่ กัณหาชาลีเอ๋ย ว่าซั่นอีแม่ใหญ่ ในตอนนั้นพระเวสสันดรก็เลยเอากัณหาชาลีมา เอาเครือมัดให้อิตาพราหมณ์สิทานกัณหาชาลีนี่แม่ยาย บัดทีนี้มัดแทนมาหานำกันเด้อ บัดทีนี้เด้อ บัดนี้ใน ธิสัตว์เจ้า หาไทยบ้านบ่หมองมน จับแขนลูกสองคนรวมใส่กันด้วยข้างซ้าย มือขวาน้ำหยาดริน ตัดสินใจตลอดสิ้น บ่ได้หินทางความรัก เสือกผูกสองบ่าพัก ให้แก่พราหมณ์คนให้ วารินไหลบ่มีเอื้อน สายท่านญาติทรงว่าสาธุ เด้อ ด้วยเดชะอานิสงส์พุทธทานเทื่อนี้ให้ดีล้วนกระดังหมาย มองเบิ่งสองน้องอ้าย โอ้ย มองเบิ่งสองน้องอ้าย เกือบกินหลายบางที ตัณหาผีว่าเศร้า เศร้าส่วนพระองค์บ่เอาด้วย เทพในดอยเขาขัน เทวันฝากกองสหัสเนตร ให้ลิงซองเปลี่ยนสักขีให้ข้าบ้าง บัดยามอ้างแดกกล่าววอน บุญกุศลให้ทรงสอน และถึงตอนโพธิญาณการสิมาอนาคตจงโน้ตเขียนเอาไว้ ให้สงสารอย่ามาใกล้ให้สมใจเกตว่าจตุโลกนาคายมพิบาลด้านแต่กะจำไว้ดอกดังกัน ที่ศูนย์ขุดนาคนำนางนาฏธรณีปฐวีโลกามให้สาลือดอกถือยอง ตรองมนุษย์จบสิ้น วาลินไหลหยุดขาด มอบขาดธาตุให้แก่เฒ่า ตาพร่ำเป่าเปียดผี พวกคุณโยมที่อยู่นี่ เชิญเจ้ายกมือนำ ทำสำเนียงว่าสาธุ สาธุ ว่าสาธุ กะดังสันดอนทาน อาวสานเศร้าไว้เชิญพร่ำไปบ้านซา อีกทั้งสองบุตรตาเฮาได้มอบขาดแล้ว สิทธิ์สิของเกี่ยวบ่มีนั่นละนา ขอพราหมณ์เอ้ เอาละพ่อพราหมณ์เอ้ย บัดนี้กัณหาชาลีที่เจ้าประสงค์อยากได้ เฮาก็ได้มอบเว้นเคียนให้ บัดนี้เป็นสิทธิ์ของเจ้าแล้ว แต่เจ้าสิเอาไปเด้อพ่อพราหมณ์เด้อ โอเค กลับก่อนนะ บ๊ายบาย โอ้โธ่ ได้เดี๋ยวเห็นตะโกนไวๆ หมดนี่ อันมีเนี่ยให้ลูกให้หลานกินบ่ล่ะ โอ้ย แต่เจ้าของก็ยังบ่มี สิไปคิดต่อยังผู้อื่นปานนั้น เล็กตาศอกตาสร้อยก็มีจักกล่อง ติไว้แต่ให้หลานกินนี่ ได้จะกินเอา กินเอาเจ้าของนั่นน่ะ บ่ แม่นมีก็บ่ให้กิน แต่เจ้าของก็บ่ได้กิน นั่น ไป ฟ้าวไปซะ มันสิค่ำทางเดิน พาลูกพาหลานกลับบ้านกลับซองเจ้าซะ เอา ค่ำก็บ่ให้ไปนำดอก ยากหลายพระเจ้าค่ะ อยู่นี่ล่ะ เฝ้าเฮือนกุฏิน้อยกับเมียอยู่นี่ล่ะ สาธุ หมดแล้วแม่ บัดนี้ พอแต่พบมันในสองกุมารกอบไข่ ได้ยืมตึกนี่แม่นกุมารปลาย พวกกุลโยมจงทราบด้วยเวลาสวย ดอกไม้ปาน อิตาพร้อมดึงสองหลาน ถอยหลังและเดินหน้า กะนึกว่า มันสิมันและกะลาดเกเนาะดึงฉุด เครือทวันก็เลยหลุดขาดลงเป็นบั้น หันใจยาวใจสั้น ยืนขึ้นมาวินเวียนกันมิงแมงแข็งใจได้ลุกขึ้นละ สองลากะแล่นคืน โอ้ย สองกันอาคาลี เล่นไปเล่อยู่สระน้ำตื้นๆ ประทุมชาติบัวไข่ พราหมณ์มาทูลผู้วัดให้ก้าวไปตามเรื่อง พระเวทเล็งดูเสียง ฟังตาพราหมณ์นกก้อยก้าวแล้ว จึงเอาลูกน้อยมาทันให้ดอกที่สอง ฟังแต่เสียงสองลากันหาเอ้ย สังเสียงสองลาสังเอื่น ทางใครละยังไปพอด เอ้ย ขอให้บอกแม่ถอย ยามแม่กับน้องว่า บุตรทั้งสองเด็กเต้านี้ไปแล้ว สาธุเด้อ เทวดาอยู่เขาคันละ เทวันฟ้าสองหลักเหตุนี้เด็กดิ่งสอง สองกุมารทอนไทยสองลาได้กล่าวบน ให้ไปบอกแม่เจียมเจ้า บอกแม่นางมาสีว่าสองหลานใกล้นี้ บอกแม่มาสีด้วย อีตาพอปฏิคา เห็นสองหลานให้เอว เสื้อกระดึงมัดถอน สองหล่อนกันใส่กัน ย่างเดินท้อง ไปไกลยืนกันบังเอิญตาเป็นคำมีใหญ่อยู่ เดินทางไกล ยังบ่ทันวิดดงกันบังเอิญตาเป็นคำแนกคาถาธรรม กุมารต้นกุมารปลาย 101 ประคาถาโตบุญญาติพี่น้อง จบแล้วที่ของหวานข้าวสารสาใหญ่ จบลงซึ่งกันกุมารต้นกุมารปลาย 101 พระคาถา บัดนี้ขึ้นกันมาซี่ มี 90 พระคาถา แม่ยี่แม่จุดเทียนกันมาซี่เด้อ เอามาซี่เพิ่นสิกลับจากป่านิมนต์ นี่ มาแล้วพี่ มาแล้วพี่ น้องนางลามาเสียนางกลับจากป่า เป็นเวลาค่ำแล้วบ่นางน้องสิไหวคืนนะ พอแต่มานอนห้องเขาหอมหอมบนเป็นซอง สามพญาพี่น้องได้ตันทางละวัดทาง ราชสีห์ละทางนะ ทั้งเสือโคร่งและเสือเหลืองใหญ่เอ้ย เสียงคำรามเหลียวลูก ได้แลบเลียยังลิ้น ดังสีกินทะยันเต้น แล้วโดยตาของกู มาเสียอยู่ อยู่นี่ ขาก้าวกะบ่ไป วงกาตามากมาย ประนมนอบดอกวันทา ขอมาข้าขึ้นกราบ ยาสตันทั้งนวล เทวดาอยู่ในห้อง หิมพานต์ให้ทราบเหตุ ข้าน้อยนี้ หากแม่นเมียพระเวสเจ้าผู้หนาวย่างมาอยู่ไหม ไปเที่ยวหามากมาย ถวายทานโพธิสัตว์เด่น โอ้ย สองกุมารผู้พลอยพาด กะอยู่ดอนคอยพร้อม พ่อตะวันเบียงคอย ลงบายจวนสิตก สามสัตว์เดินวนวก ได้หลีกหนีไปแล้วมา สีแก้วปานจาง ตามทางมารีบเร่ง เกรงว่าลูกตัวเอง สิคองคอยอยู่ท่า ละอาเอาเศร้าดังอุ้ม หากกะได้เล็ดลม มุมป่า ถึงศาลาของบุตร สิมาลาบกะอยู่ดอนคอยจอย คอยอาสมและงมเอิน เดินลงมาเคียบป่า ชาลีเอ้ย กันหา เมียเจ้ามาฮอดแล้ว ถามแก้วเจ้าอยู่ไสนะ หรือว่าพวกเจ้าได้ ลี้ซ่อนหัวสุกกุก ก็ได้กะบ่เห็น ยินเสียงบ่ขานตาน ใจบ่มันมานางน้อย วนเวียนตั้งหลายแห่ง พ้องสงสัยนัวว่าแกล้งคนหลอก หลอกลวง เนี่ย โอ้ยเน้นน้อง ขอแต่นาน ขึ้นกราบทูลพระพิธาน เอื้อนอ่านได้ทูลถาม สองคนงามไปใสน้องเอ้ย พวกคนน้อบุญล้วน ลูกสองคนบ่เห็นแล้ว เสียแนวนี้อยู่ โอ้ย สร้างบ่ดูให้เบิ่งบาง เลือกสอน ว่าเสียงสาย นั่นละนามนะ ที่พระองค์ โอ้ย เอียนอเลิ ศนี่ เอ้ย คำสิ้นเดน นางเยาะยันคันแขว แนวว่านางมันเสิร์ฟ เพื่อรู้ยามเข้าป่า ถึงยามมากะบ่มา ไผสิไปรับรู้ ดูให้ตลอดวัน มาสิพระเวทเว้าจังสันกะพร้อมเพื่อผลดี ดอกโยมเอ้ย คันสิเผยความจริง บอกมาเสียว่าทานแล้ว แนวผู้หญิงแห่งใจน้อย กับยามหิวลาอ่อน ย่านนางตายสะก่อน โอกาสเหมาะจังสิแกล้ง จังแทงทั้งประชดเมีย เสามาสีเจ้าอย่าเอื้อม พี่เหม็นเบื่อตาสีดอน อย่ามาวอนลมโกนกะบนไปถามทวง ถ้านางห่วงจริงแท้ โอ้ย คันนางห่วงจริงแท้ สิแว่หนีเฮ็ดหยังว่า ผลหมากไม้ดำกะตาหาเอาใส่กะได้ มันแท้กะมากหลาย เจ้านอกใจจากอ้าย โอ้ย เจ้านอกใจจากอ้าย จริงบ่อย่าปอเลาะ ไปถือคำผู้ใดเยาะมานาย สั่งเป็นบาป คันพี่เห็นพี่สิฆ่าประหารเลยมอย มิงซ้ำนี่ตีใจยิงแฮงเบิ่งไปปัดแฮงหาย เฮ็ดขายหน้าดอกเผาขวาม สาดมาสิเกิดชั่วเอาใจหลีกไล่หนี พี่สิดูทันเลือกะลูกรุ่นสองน้อย รีบหนีไปป่าเดียวมอย โอ้ย รีบหนีไปป่าเดียวมอย เงาสิฟันคอขาด นางบังอาจบ่ห่วงแล้ว ยังมาแกล้งบีบน้ำตา เหลือแฮงพี่ตั้งหน้าสิมาพร่ำเพียรศีล อาศัยกินน้ำเมียได้เบื่อคนหนให้ อยากอายคนบ่อยากให้สงสารตัวเมียบ่ลำ โอ้ย ไปหาเกี่ยวพญาธรจนว่าค่ำ กลับมาหาลูกน้อย สำบอยเอง บีบน้ำตานั่นละนา ละนางเอ้ มาสิ การเข้าดงเข้าป่าของเจ้ามื้อนี้มันมีพิรุธ พี่ตั้งใจบำเพ็ญเพียรบำเพ็ญโพธิสมแห่งนี้ เจ้าก็บ่เชื่อฟังคำเว้าของพี่ คำค่อยจะงอกงอกกลับมา ไผสิเบิ่งให้เจ้าได้ พระองค์เอ้ย ผู้ข้าก็ฟ้าวไปฟ้าวมา แต่ว่าหนทางนั้นมันแฮงไกล กลับมาแล้วมาพ้อเสือเหลืองเสือโคร่งโตขนาด ปวดขยาดละเต้นตันไว้วันละทาง มาสิจั่งได้กลับมาฮอดปานนี้แล้ว พระเจ้าข้าเสด็จพี่ เจ้าอย่ามาเล่นลิ้นกับพี่เด้อมาสิเด้อ เสือสางมันสิมีมาแต่ไส แต่กี้แต่ก่อนคือบ่เคยเว้าเรื่องเสือเรื่องสาง คือบ่เคยเห็นจักเทื่อ เจ้าไปเล่นสู้ เอ้ย สู้แฟน กันหาชาลีไปไส ซุมื้อซุเว็นคือมาต้อนมาฮับแม่ บัดนี้นี่ไปไส พระองค์มาเบิ่งลูกบ่ พระเจ้าข้าเสด็จพี่ อย่ามาเอ้อเซาะอยู่นี่ ทราบว่าคนบ่ดับบ่ดี นอกอกนอกใจพี่แม่นบ่ ไปเกี่ยวพญาต่างบ้านแต่มึงอยู่ในดงในป่าแม่นบ่ ไป พญาโดนดงในป่าจั่งได้ พระเจ้าข้าหนีได้ใหญ่มา จากเมืองจากวังมาก็มีตั้งแต่เสด็จพี่เพียงพระองค์เดียว สิเกี่ยวพญาธรทางใด ลูกไปไส คือบ่เบิ่งลูกให้ผู้ข้าแหน่ เจ้าก็หวานตั้งแต่ปาก คันต่อหน้าพี่เจ้าก็เว้าจั่งซี้ แต่ว่าลับหลังไผสิฮู้จักนำ การเข้าดงเข้าป่าก็ไปผู้หนึ่งผู้เดียว ไป ไปทางไหนก็ไป คนบ่ดับบ่ดี นี่ ปัญหาจะนี่ไปหาเอา มาสิ น้องปานแสม อาสุนีมโนติไส น่ะ โอ้ย เว้าเล็กเว้าน้อยก็บ่ได้ จักสิสั่งหม่องใด คันแท้บ่อายหรือเป็นแท้ว่าอีหยังนะ พระเวสหายอยู่ปางบางเอ้ ย อย่าเอาน้ำตามาหรอก คนหลายอกหลายใจ คนบ่รักบ่ดี พระเวสหายอยู่ปางบาง แต่กี้แต่ก่อนบ่เคยเป็นจังซี่ ตัดสั่งห้ามเนื้อเกิน ไผสิเชื่อเจ้า จึง แถลงเขาได้เงิน บอบคานเขาหา นี่บ่ต้องคานเข้ามา ไปไกล พี่เอาหยังมาเว้า เมียเพียงว่าเป็นตัว เหลือพี่สั่งให้ตัว เฮียนให้นางสั้นบ่อายเหลือเป็นแท้ดอกอีหยังนะ แม่นสิวอนบันไหวหลายที ทูลมากพระกะบ่ปากเว้า จะตานแต่อย่างใดนะ มาสิน้องกะจึงได้ ออกเที่ยวดอกตามหา ริมศาลาดอกริมหนอง ได้พ้องเอิ้นนางเอิ้น ว่ากันหาแม่นี่เอ้ย กันหาเอ้ย ลูกหลานสาลี แม่เจ้าได้ยินเสียงแม่บ่ลูก ยินเสียงแม่บ่คำ อยู่ไสน้อ พาน้องไปเล่นไปหลีอยู่ไสน้อล่ะ กันหาเอ้ย สาลี เอิ้นเท่าใดกันเลยมิดอิงเตียง บ่มีสิ่งสิไขคาน บ่เห็นสองกุมารพัดแล่นลงในน้ำ นึกว่าตายตกน้ำ แม่กะลงดอกไปอุ้ม นึกว่าตายหนอตกตม แม่กะลงหนอไปคานนี้ เห็นแต่หอยเจ้าลงน้ำ เห็นแต่หอยเอ้ย เจ้าลงท่า คำเนื้อ เห็นแต่หอยเจ้าอาบน้ำ หอยนานในสวนสวนนะ สารวนใจยวง มองมาบ่มินหาง เมื่อสู่ทางเที่ยวคนจนสิแจ้งสว่างตา นะ มาสิน้องอิดเมื่อยล้า บ่เป็นท่าดอกผิดหวัง ใจกะยังยังมีดังสิตีดอกปลูกเมียนนะ เป็นวิงเวียนสมองเตือ ทะเนจร ขออันเศร้าหน้าลิตนพระแม่เจ้าอกเอาอังพระทัย ขึ้นมาพระบาทไทย หวังสิไทยดอกถามเถิง พันหัวเติง ตาลายสามเงือกายน้องตอง พระนางมองบ่เห็นหน้า พระนางมองบ่เห็นหน้า พระสันตา โอ้ มาสีลา ก็เฒ่าตาย บัดนี้ ก็เห็นหน้านางสีวิสัญญีสลบตายต่อตาตรงหน้า จนปัญญาเหงาง่วง โอ้ย จนปัญญาเหงาง่วง ปานดวงใจสิหลุดขาด ธาตุและขันธ์สิแตกหมาง ตายถิ่มพร้ำกัน หนอโยม ขาดลาดจับเนียงขัน จอมใส่พระเผาตาก อันสุชนไหลนองกาอาบลิ้นนองเบา มาสร้างเพียนแท้หนอเจ้า เมียแพงของพี่อยู่นำกันดีๆ ตายจากกันจังเสีย บ่มีหม่องดอกปองไข่ ตายก็ตายอยู่ป่าไม้ดงใหญ่ บ่เห็นหนลูกสองคนก็หนีไกล เหตุจังใดหือลาม ภาวนาพี่สิสร้างต้องอับปางโดยแน่ โลกนี้ทุกมุมแก่ หาผู้ดีจังเจ้า แม่นตายแล้วเกิดมาแสนพันปีเด้อแม่ป้า ยากสิพบประสบเห็นยังบ่มีเหลือเด่น สิทอนุ่งคันไทย พาเดินไปพนมเฮียเบียดอง ดอกตอยตำ เจ้าบ่จมขอคำนำติดตามอ่อน ตอนเครื่องห่อนกะบ่เคย ปากจมว่าน้องเอ๋ย ปากจมว่าน้องเอ๋ย ให้เจ้าคืนตาม ลูกสองลาพี่ท่านไปกะเพื่อผลพายสอย มาจนใจ แต่นอกข่อยยามเมียตายสินสิลาย หอนสิได้เป็นนาย โบราณว่าปวดท้องขี้ก็คือเพียเนี่ยกะมึง สร้างบ่สมประกาศตั้งหวังต่อพระนิพพานข้ามสงสาร เหลือแพ้แม่มาสิถือทาย เลยมาตายซะซ้ำ กำยัง กะโยม มนุษย์โลกเฮาเนาะ มาสร้างเป็นจังสี อยากมีหวานเป่าคืน พระเวทให้สะอื้นยืน น้ำฮ้อนจิตจิตละเมอ ควานข้ามนายสร้างตัวให้ ยามเมียตายสิเป็นไม้เดียวดาย ดอกขาดหมู่ ไผสิมาหาสู่ผลผลามากมาย บัดยามอาแหนั้นอ่อนเฮียง มาสิเอ๋ย อยากขอพี่กันแกล้ง บ่ขี้แกล้งบัดยามหิว ย่านตะคริวลมจับ คันว่าท่านบุตรแล้ว ผลที่ส่วนพระนางแก้ว ก็เป็นไปดองคือว่า โอ้ ตาย บ่มีวงศาญาติกาพวกพ้อง คืนมาน้องอย่าด่วนตาย เบิดพิษฮ้องพระเวทให้อาลัยจมดอกงมฝา เดินวนเวียนรอสาลาแล้วนั่งงงลงเกิด คักละเด้อกูนี่บ่มีเลยโลกสิอยู่ตะเว็นออก กะแม่นภูเขาวงกตคดของ จากทางบ้านนั้นอยู่ไส หันไปดูทางทิศใต้กะป่าใหญ่หนาหกตะเว็นตก มีแต่โพนกะเดิ่นโนนคงเหียม แก่ทิศเหนือมียังต้น ปนกันมัวมืด ติดเป็นพืชบ่แจ้ง ลมแรงได้พัด ยินเสียงนกกางเกียเคียงขัว มันเข้าคู่ดูว่ามันมีสุขทุกข์บ่มีมากวาม มองเบิ่งตัวเองแล้วบ่มีแนวสิมาทอ ทุกข์ในโลกนี้มาอ่อแล่นมาซออยู่นี่ กูเนี่ยมาในสิ้น ลานางเอ๋ยว่าเจ้าตายกะสร้างมาคือดิน จังหันปิ่นไปดูนาง สองแขนกลางความจามกะกอดคอเอาอวม มือกุมหัวของนางไว้ คำไปใส่มาคืออุ่นสาธุเด้อ ผลบุญขอจงมาส่งให้มาสีไทย ในเต้าคืนนั้นละนา ละนางเอ้ย ในตอนนั้นพระเวสสันดร เห็นพระนางมัทรีสลบลงไปจั่งซั้น ก็เลยเอาน้ำไปเป่าอีแม่ใหญ่ บีบเฟ้นนวดไปนวดมา พระนางมัทรีก็เลยฟื้นตื่นขึ้นมา มัทรีขึ้นมาแล้ว ถามหากัณหาชาลีคือเก่า ยังบ่เซาคิดฮอดลูกอยู่ พระเวสสันดรก็เลยเล่าความจริงสู่มัทรีฟัง นางมัทรีก็เลยว่า บ่ว่าหยังดอกเสด็จพี่เอ้ย คันเฮ็ดไปแล้ว ทานไปแล้ว ผู้ข้าก็บ่ว่าหยังดอก มื้อวานคือบ่เว้าจั่งซี้ คือบ่ว่าจั่งซี้ สาธุนำเด้อ ว่าซั่นอีแม่ใหญ่ อันนี้ก็เป็นอันว่าจบลงในกัณฑ์มัทรีประดับประดาปุด้วยพระคาถา 90 พระคาถา ต่อไปเป็นกัณฑ์ที่ 10 กัณฑ์สักกะบัน อดเอาเด้ออีแม่เด้อ เหลืออีกสองสาม สามกัณฑ์สี่กัณฑ์เนาะ ผู้ข้าสิว่าสู่ฟัง กัณฑ์สักกะบันกัณฑ์ที่ 10 มี 43 พระคาถาเด้ออีแม่ จุดเทียนบูชากันเด้อ บัดนี้ เอากัณฑ์ที่ 10 พวมขอน เวสสันดรมหาชาติ เทียนประกาศอันแก้มอีสานแหลงดอกเอ้ยเสียง ผู้อยากฟังต่อเนื่อง ติดตามเรื่องให้ฟังฉัน เชิญมาฟังสักกะบัน บอนพระอินทร์แปลงร่าง พระเวทธรรมท่านสร้างบารมีจนโลกวันจอมสวรรค์ได้ฮู้แจ้ง แห่งสร้างส่วนกุศล เกือบสิเต็มเปี่ยมล้น สุดยอดบารมี หากได้ทานมเหสี ส่วนสิเต็มเหลือล้น ควรเอาตนแปลงร่าง ไปขอนางเอาไว้ก่อน ผู้อื่นขอสิเดือดร้อน เครื่องฮ้อนอยู่ป่าไพร มีมาสิอยู่ใกล้ อุปถากสิเป็นผล บัดนี้หมุนเวียนวนสิก่อบุญคุณแก้ว ข อุปสรรคเบิดแล้ว กรรมเวรสิเว้นห่าง เรื่องต่างๆ ลุล่วง แนวหายสิพายหนี เฮาบ่ซอยเทื่อนี้ สิถึงที่อวสาน หัวสิแตกเป็นเกล็ด ทางซากพระอินทร์กะคงสิ้น จินตนาเพียงนั้น หันพระกายเจิดเวิน หอทะยานยานเยิน พระอินทร์พาย ดอกพายลง ดอกพายลง ตกฮอดสองดงป่าหิมพานต์ แปลงเป็นพราหมณาจารย์ เข้าสู่อาศรมทวน แปลงเป็นพราหมณาจารย์ เข้าสู่อาศรมกว้าง ไปถึงดวงมณีแก้ว ประนมก่อนกราบท่าน พระเวสถามว่าท่านมาแท้ตั้งแต่ไส ความประสงค์ตั้งไว้อันใดแน่ จั่งแวะหาข้ามภูผาบุดง ท่านกะคงสิมีเรื่อง เสียงพราหมณ์แปลงทูลขอ ขอมาสีเยาวเรศ องค์พระเวสได้นั่งเกอ ได้เหลียวเสือเบิ่งมาสี สบายใจเถิดเจ้าพี่มาสีเอ้ย แถลงขาน ขอพระองค์จงทำทานอย่างสบาย อย่าเครื่องฮ้อน มาสีจรไร้บ้าน ภูมิสถานกะครอบพี่ มอมชีวีให้แก่อ้าย จั่งหมายมุ่งดุงสนองแน่ ชีวิตของหม่อมน้อง แล้วแต่พี่สิบัญชา เคยสัญญาด้วยใจจริง ลูกผู้หญิงกะสันเสื้อ ยินเสียงเมียแถลงตาน พระไทยบ้านซอยเซิน แม่ควรยืนนาดน้อง พี่ชายต้องขอบพระทัย จั่งแม่นพี่นี่ได้เมียประเสริฐ กัญญานี้เจ้าสั่งดีเกิน คนผู้อยู่บนภูมิพื้น อกพี่ชายนี่ตันตื้น บ่เห็นคำสิตันต่อ เอาละน้อน้องลาม ให้เรื่องลาดอกซื่นบาน องค์พระเวสจั่งกล่าวต้าน ให้พราหมณ์ท่านดีใจ เฮาสิท่านบวกไข่ มิ่งมาสีเนาะสีแก้ว จับมือพราหมณ์มาแล้ว จากความงามที่ท่านกล่าว ว่าสาธุเด้อ ขอให้องค์ท่อนเท้าเห็นฮู้คู่สู่ตน ข้านี่หวังอยากพ้นจากโอฆะกันดาร จั่งได้ทานเมียฮักยอดเสน่ห์นวลน้อง ขอให้พ้องถ้วยไทยเป็นพยานในการก่อแน่เด้อ ขอให้ได้พบพ้อนิพพานกว้างสว่างสำบาย ตอนนั้นทั่วเขตคายกำฝ่ายหิมพานต์ ภูมิสถานพนาไลยในหวั่นไหวดินฟ้า ไทยสิโมทนาน้อมสาธุการย่อยืน ชนละท่าภาคเพื่อน กระแสคลื่นละลอกนอง พายุหมุนพัดตอง วิหารประกายแสง สีทองแยงยังบน เลิศวิไลใสจ้า พราหมณะผู้แปลงร่าง จึงพานางเคลื่อนที่รอบสะสีต่อตั้งสามครั้งแล้วอวยคืน เหาะทะยานขึ้นจากพื้น คืนเพศเป็นองค์อินทร์ ผินพระวรกายลงต่อพระองค์แล้วตรัสเว้า ว่าดูราสันดรเจ้า รัสสีสีในฟังพอ ขอให้รับมิ่งเงา มาสีเจ้าเต้าคืน พอได้ลงสู่เพื่อน ขอบอยากซอยพระผู้บาน บำเพ็ญบารมีท่านให้เปี่ยมเต็มเติมตั้ง บัดนี้สมความหวังพระองค์แล้ว แนวใดๆ ได้ท่านทอด ยอดเนียพานที่ตั้งสิหวังแลอย่างแน่นอน ต่อจากนี้อย่าได้ท่านกำก่อน มาสีนาฏให้ไผไป มีแนวใดประสงค์มาขอ เสียธรรมให้สมแมง กุศลแห่งเจ้าทำสอน สิอวยพรให้สมมาตร องค์พระบาทมิ่งเงา ได้ฟังเว้าเสือนพระทัย องค์พระเวสก็จั่งได้ขอพรแปดประการสม ข้อที่หนึ่ง ขอให้องค์บรมเมตตาให้คืนบ้าน สอง สงสารผู้กำข้องถืกจำจองให้ปลดปล่อย สาม ให้ได้ซอยผู้ยากไร้ให้เขาได้อยู่เย็น ข้อที่สี่ ให้ห่างเว้นอำนาจเด่นกฤษณา ให้พอใจภรรยามิ่งมาเสียเมียเขา ข้อห้า สององค์เอากันหาชาลีราช ให้ได้ครองปราสาทสั้นวัสสายังดอกอยู่ยืน ข้อที่หก ให้ฝนตกสู่พื้นเป็นแก้วกิ่งเจ็ดประการ ประชาบานพอเพียงบ่ขาดเขินเงินใช้ ข้อที่เจ็ด ในพระคลังขอให้ล้วน ของทั้งมวลให้มีมาก ข้อแปด หากคีบมวยให้เมือฟ้าสู่สวรรค์ หลังจากหั้นให้มาเกิดเป็นคนสำเร็จผลโพธิญาณสู่สถานนิพพานแก้ว พระอินทร์ทรงฟังแล้วก็อวยพรให้สมดังกลับสู่วังปราสาทกว้างสถานห้องแห่งพระองค์ สักกะบันสิอวยโค้งลงบาทนิธิตา 43 พระคาถาสิอวยลงปงเรื่อง จบสำเนียงแต่เพียงนี้ เอวังคีไว้นี่ก่อน มหาราชสิกล่าวสอนนิมนต์ท่านเพิ่นอาจารย์แน่เด้อ นิมนต์ข้าน้อย เอาบัดนี้ขึ้นกัณฑ์มหาราชเด้อแม่เด้อ จุดเทียนกัณฑ์มหาราชมีอยู่ 69 พระคาถา สิได้กล่าวถึงอิตาพราหมณ์มันเอากัณหาคีรีปลูกไว้อยู่ติดกับเหง้าไม้ เจ้าของแขนอู่ขึ้นไปอยู่เทิง อิตาพราหมณ์มันก็ฉลาดอยู่เด้ มันว่าคันมีศัตรูหรือว่ามีภยันอันตราย มีเสือ สัตว์ป่ามากิน ก็ต้องกินเด็กน้อยสองคนนี่ก่อน มันไห้มันฮ้องก็ต้องได้ยิน เจ้าของน่ะสิเป็นผู้รอดนะ แต่ว่าลูกพญาเจ้าฟ้ามีเทพดาอารักษ์ทั้งหลาย แปลงเป็นพระเวสสันตาแม่มาสีนวลเนื้อ มารักษาแง่กลางคืน องค์หนึ่งที่แปลงเป็นพระเวสสันดร องค์ที่เป็นผู้หญิงก็แปลงเป็นพระนางมัทสี มาบอกว่าพ่อกับแม่บ่ได้ไปไส ก็ยังมาตามรักษาคือเก่า เอานมเอาจูให้กิน กัณหาคีรีก็นึกว่าพ่อกับแม่อีหลี ก็เลยบ่ตื่นบ่ตกตระหนกตกใจ บ่ฮ้องบ่ไห้ เพิ่นก็เลยเนรมิตบาดแผลอิตาพราหมณ์ตีกัณหาคีรี ให้เซาคือเก่า รักษาความปลอดภัยแล้วกล่อมนอน กล่อมนอน แล้วเลาะค่อนสิแกล้งจั่งสิหนี แต่ว่าค่อนสิหนีนี่ อิตาพราหมณ์มันแขนอู่ มันก็หัวดีอยู่เด้ มันเอาหัวเจ้าของอวยไปทางบ้านเกิด มันว่าคางเทียคันเป็นบ้านอนแหม ต่างเทียมันมานอนหามันหลงทาง กูสิจำไว้ หัวกูไปทางบ้านเกิดกูเด้อ แต่ว่าเทวดาบ่พร้อมบรรยาย เทวดาก่อนสิหนีขึ้นสวรรค์ เพิ่นเนรมิตต้นไม้วัน อวยไปทางเมืองกรุงศรีพี เพิ่นก็ว่ามันทางเก่านะ ต้นจัดไปเลยเนี่ย เขาจั่งจับข้อเอาได้หันบัน บัดนี้กล่าวถึงอิตาพราหมณ์เฒ่าอยู่เทิงโพธิ์ชัยข้าง งานเทวดาอยู่ฟ้า กูนาเลี้ยงปลอดภัย คอยพิทักษ์น้องอ้าย ชาลีราชกัณหา แปลงเป็นเวสสันตรา เมียมาสีนวลเมือ ลบราศีกุนเกื้อม ราศีอันเจ็บปวด ลบรอยนวดบาดแส ตอบพราหมณ์เน้นเอาเขียนตี คืนนั้นพระเจ้าที่สีพิราชสญชัยนอนหลับไป เนรมิตก็เกิดฝันบ่คือเขา ฝันว่าชายชราเฒ่า เอาดอกบัวมาย้อยยืน ดอกหนึ่งบานละสดชื่น ดอกหนึ่งตูมยังบ่อาศัยจ้าสะอาด สี พอสุบินส่ำนี้ก็เลยตื่นมึนพัก เอามาหนมาทำนายถ้อยทักเสียงลูก ว่าฝันสิเป็นจังใดบ้าง พยากรณ์หนอ้าง บ่มีลางสิโศกใหญ่เกล้าองค์ บอกว่าญาติทางไกล สิขึ้นมาพบหน้าสญชัยเจ้าสิเบิกบาน ย้อนกระต้านออกถึงทานังสู้โศก ลงจากกกสาขาสว่างตาดอกย้ำเฒ่า เทพรักษาสองเงากะหายหนีขึ้นที เฒ่าจูงอ่อนเข้าสู่กรุงศรีพี คิดว่ากลับบ้าน เจาะละดีฟักห่อนสิเหือต้อนมิตรตัดตา หนทางเที่ยวข้างหน้า สองแยกนั้นวิธี เส้นหนึ่งไปศรีพี เส้นหนึ่งไปกะลึงแควน หามันเย็นดูฟ้า ลงมาฆ่าเบาที รีบจูงอ่อนเข้าสู่กรุงศรีพี เจาะละเลฟังอ่อน ถึงหน้าทาพาลง กุ้งสญชัยอีกกง กันนั่งอยู่ปะเกยทง มองเห็นหลานเหลียวใจเนึกกันมวนใน กะใจวุ่น สั่งกับคนมาให้ หลานเฮามีไผเนี่ย เขาจุดลากทำเองขึ้นถวายพระบาทเจ้ากระทั่งเงาอ่อนหลาน พราหมณ์ก็ทราบทุกด้านนี้ พระองค์ทราบทุกด้านในธรรมไทยความเป็นไป ตกลงไทยกับสู้โศกกันไปกับสองดอกอินย่อง เท้าจารีราคาพันตำลึงทอง กันหางของ 700 ห้อยนินขาดหาด มอบปราสาทเก้าสั้น พราหมณ์เฒ่าดอกผักสม สักไก่เลี้ยงกูเฒ่าตำเล่าความประสงค์ สู่กุนงสองล้านวัน เงินละงมเอาอิตาพราหมณ์กินข้าวกินบ่เท่าต้องกระแตก แดกบ่จักอิ่ม ซ้ำตายซ้ำกันสวงน้ำ นางอมิตตานางงำ ฮู้ข่าวว่าพราหมณ์ตาย เกิดละอายบ่มาลัดกันสิ่งกันสองดอกทองก่อนเนี่ย กุ้งสญชัยกันหุนหอนเนี่ย เวสสันดร คันลูกบ้านเตรียบออกจากพนักคน ขี่ผลรถเละมา ผลสร้างกันเฮเห็น ตัดหนทางเข้าสู่เขต ถึงด่านเด่นละ คันละบุงกูดเสียงชัยยกมันโดด กันลันคุณตะโกนก้องเนี่ย พอแต่มาถึงนี่ มหาราชจบไปก่อนละ 69 พระคาถาธรสิลงนี้ ตีของสาไกโย อันนั้นจบลงซึ่งกันมหาราชเนาะแม่เนาะ บัดนี้ขึ้นกัญจกติเด้อแม่เด้อ กัญจกติมี 36 พระคาถา บัดนี้ จบบาทเจ้าฟ้า สุนทรรัตน์ คันสีสินได้ยินเสียงกึกกะเทิกสนั่นดองดอกโป่งดัง สักนั้นดงดอกโป่งกอง มองลงไปดอกทางใต้ ตกพระทัยเนาะใจฮู้ คิดว่าอริศัตรูคงสิมาเข่นฆ่า ให้หมดสิ้นกลิ่นพระโกง แม่มาสีขี้บอกจงคงสิบ่เป็นหยังดอกพี่เอ้ย ฟังแต่เสียงดนตรี หากแม่นเมืองเฮากุนเหลือ บุญมาถึงแล้วละอาย อันตรายอย่าได้ว่าลัก จัดตุลุงกันหมู่นั้นละ เก่งพร้อมละดาดดา ว่าแม่นของเจ้าฟ้า เสด็จพ่อของเฮา คุณแล้วคงสิเชิญกลับวัง ดังที่พรนกขอไว้ พระเวทใจเนาะบ้านเมือง บัดเมียเพ่งกันเว้าต่อเลยหลับ หันเลยหลับโลธาปัดให้นั่นกะเบิกบาน เก้าถึงท่านพร้อมมัวไทยคุณขึ้นไปทูลปรือสีขาว พระมาสีนางแก้ว พอเมื่อเห็นกันเล็บปัดให้บาน สั่นเฮในใจ แม่ก็เห็นลูกเขียนแก้ว มาแล้วก็เล่นถึง นางกะอมกอดแก้ว ดังนางกะอมกอดแก้ว โทมนัสแล้วเกษา ส่องบุตตาโทมนัสดังพระมารดาไทย น้ำตาไหลรินหลวง พระไทยดวง กะละสันทีพากันวิสันยี สลบตายลงสู่พื้น คนสะอื้นดอกเสื่อนสูม หกกษัตริย์กันเท้าลมนี่ลมปันลัก วิสันสีวิสันยี ข้าวสีพีที่มาลัก กะเท้าสลบกันสิ้นละ ไผกะบินเวียนลมเป็นลมอยู่กลางป่าสาง เลยมังกะบ่กินหญ้า สร้างเลยมาบ่กินหญ้ากะง่วงเหงา อ่อน ฮ้อนฮอดไทยกะยาเจ้า อินตาเทวราช แม่ใหญ่เอ้ย เทลงมายังคนเมือง ให้หมู่คนกันหายกลุ่มนี้ สมมุติหกกษัตริย์พร้อมประชาชน ประชากรกะเลยเตือน คนโบกกะละพาดตก สุขคืนกระแสเป่าดอกเสือละสุข ฟังสากลอย่าเฝ้าอยู่ สนชัยพร้อมไพฟ้า สิขึ้นพระบาทไทยกับเฮาสู่นคร ฟังสากลอย่าเฝ้าหอนถึงบาทประหาทาตึงปังหลังนี้ อยากให้ฟังจักกะติด เพิ่นสิเซินกะมึงบ้านนี้ หัดให้บ้านกันเบิ่นบอก หัดให้บ้านกันบอกนี้ จักกะติด 36 พระคาถา สิไว้ลงสำนี ตีของสาไกโย เอาจบลงกันที่ 12 กัญชคติ กล่าวถึงหกกษัตริย์ไปพบพ้อกันอยู่กลางดงกลางป่าก็เลยดีอกดีใจแฮงเกิดวิสัญญี สลบล้มลงไปเทวราชอินทร์พนิกรที่ไปก็เลยฟื้นตื่นขึ้นมา เอาบัดนี้ขึ้นกันสุดท้ายเด้ออีแม่เด้อ กันที่ 13 เรียกว่ากันนครมี 48 พระคาถาใกล้แล้ว ใกล้สิพ้อหน้าท่านพระศรีแล้ว กันนี้ผู้ข้าก็สิเดินเป็นกันสู่ฟัง บัดนี้ ครกันบันคำ พระจอมธรรมรับดอกไม้ ประชาไทยยืนถวาย ลาสิกขาจากค่ายสละเพศรัตสีศีล รับกาสาพื้นแพงผ้าแม่แกงจัดตอน พร้อมบังอ่อนมาสีลา ลาสิกขาสิคงเต้าชาวประชาพี่น้อง กะฮู้ฮ้องดอกซื่นซุม ดอกซื่นซุม ฟังเสียงแตกตอง ต้มสมเจตนาปอง ไผกะฮ้องฮ้องใส่ได้เที่ยว ไผเลิงลา พากันร้อนแลมยังในว่านั่งเดือนหนึ่ง เอื้องขาหนึ่งม่วนหาว ได้สมดาวเสื่อนกระใจ องค์พระเวทกะจังได้เอิ้นสั่งภูมิสถาน ขอให้สำราญลมอยู่สบายหายฮ้อน มาไล่ย้อยแขนย้อยเดียละนาด ซุมภูกษาศาสตร์เสื้อ ให้ยืนมั่นมื่นวัดสาง เยี่ยมศิลาขึ้นห้องประเชชัยแก้วกูก่อนเด้อ ขอให้อยู่เที่ยงมั่นดกดัวเสื่อนเสมอ ลาละเด้อ กว้างฟันดอกมอมมังทั้งกะแตกะหอกน้อย เยี่ยมสิได้ดอกหางหาย เสียดายดี ศาลาน้อยที่เคยนั่งบำเพ็ญ ทั้งสิเห็นบ่มีวันได้อวยหันคืนคง เคยได้สงสนานล่างในวังสะบวก บัดหานี้สิไกลข้างดอกหางเฮ จังว่าบุพเพสร้างสรรค์มาแต่ดำน้อย ได้เพิ่งพาเพียงเล็กน้อย สิจำให้ดอกหางหาย เอาละตุกไล่ย่อสิย่อก่อน จนเรื่องอีแม่เอ้ย พระเวทกำสู่เบื้อง เมืองเข้าดอกเก่าหลัง ของนครอีกครั้งก็เป็นเทื่อที่สอง ของประชาบ่มีทุกข์ อยู่สุขเกษมสร้าง สมบูรณ์ด้วยโภชนังนำทาทุกทั่วถ้วน ได้เรื่องล้วนดอกมวลยิน นครกันกระสวนสิ้น 48 พระคาถาเวสสันตราของเมืองราชธรรมเทียนตัง นิธิตังบนจอมฟ้า มรณะพ้นผ่านได้ 120 วัสสาการ อวสานสู่ฟ้ากระจบทวนสู่กำบวน พันคาถาล้วนล้วนในส่วน 13 กัน อีแม่เอ้ย พันละนามาครบสู่ประการวสันสิ้น องค์มุนินจอมฟ้า พระสัทธาได้เทศน์โปรด ชาดกตัดประกาศสิ้น ประชุมเรื่องแม่นก่อนการ ภิกขเวดูก่อนท่าน มวลหมู่ภิกษุสงฆ์แต่ละองค์นั้นคือไผ บัดชาติเฮาเนาะเดี๋ยวนี้ กรุงสญชัยแต่คราวกี่ปี ตุรงค์ผู้โลกสา พระบิดาเฮาสู่เมือง ก็คือท่านประเสริฐสม ผุดสดีแม่ยอดอม การก่อนพระชนนี้คือพระศรีมายาผู้ยอดหญิงอิงอ้าง มาสีนางนงแก้วแววมณีสีสง่า คือพิมพามิ่งเงา ผู้ไก่เกียงดอกพำเพียง ชาลีราชบาทเบื้อง ก็ได้แก่พระราหุล ส่วนกันหาเป็นอุบลวรรณาสง่าสีงามโก สุสโกพร่ำไห้ได้กลับกลายเป็นคู่แข่ง อีแม่เอ๋ย เทวทัตผู้กลั่นแกล้ง กำสิเกี่ยวดอกเกี่ยวพัน นางอมิตตาแต่ชาตินั้นบัดกลับเกิดอุบัติมา หากเป็นนางกินจาบ่ละอาเว้นต้อง ชนทั้งของแต่เข้ากี้ กลับคืนมาอาจสิเป็นพวกทาน ได้ทำทานก็รวมกุศลสร้างดอกความมา เวสสันดรเจ้าฟ้าผู้เข้าป่าวงกต ก็คือเฮาตถาคตเทศนาเจ้าเว้า จับสำเนาแต่พอฮู้ บรมครูเทศน์ประกาศ ปริวัติชาติไว้แต่เพียงย่อแม่นบ่หลาย บัดนี้ฟังคติภาคท้ายอีกจักหน่อย พอเป็นยายายเอ้ย สดับมา 13 กัณฑ์ ได้ภาคเพียรเรียนรู้ ฟังดูให้เอาเยี่ยง จับสำเนียงอย่าฟังเป่า เอาอย่างพระเวสเจ้า การสร้างก่อกุศล แม้ว่าพระมิ่งตอนพญาพอสิโกธา บ่ถือสาคะนิงนำด้วยว่ากรรมเจ้าของสร้าง และชาวเมืองที่มาอ้างคดีแดงนิรเทศ องค์พระเวสบ่เคียดให้ ถือไว้เหตุและผล ควรที่พระมิ่งตอนสิใช้เดชกษัตรา ใช้ราชาธิปไตยต่อประชาชาวบ้าน พระผู้บานเห็นเสียงประชานั้นเป็นใหญ่ เพิ่นว่าไผบ่พร้อม แม่นแปลงบ้านบ่ฮุ่งเฮือง บ่ฮุ่งเฮือง ยอมลำบากบ่มากเรื่อง ควรที่สิสรรเสริญ ขอเชิญชวนนักปกครองให้ไต่ตองตามด้วย บ้านสิสวยเมืองสิก่อ บ่โศกกันขันแข่ง ฟังแสดงมื้อนี้ อย่าฟังทิ่มให้อิ่มใจ พวกแม่ออกให้เจ้าจำจื่อไว้ ก็เอาอย่างนางมันสีแน่เด้อ ปฏิบัติสามีบ่ด่าเถียงแทงทัง ชั่วเจ็ดทีดีเจ็ดครั้ง เพิ่นก็ยังได้เว้าอยู่ สุขทุกข์เพียรพร่ำสัว ก็เพียงพร้อมจังสิควร เอาละสาลูกม่วน ม่วนบ่ม่วนก็จำเป็น เห็นสิอาวสานลงไว้แต่พอเพียงนี้ เอวังที่เสียงแหล สุดกระแสสำเนียงเทศน์ เรื่องพระเวสมันก็จบส่ำนี้ ขันติของสาธุการแม่เด้อ โอ้ แน่ ให้รวยขึ้นกว่าสุคนน้อมเทศ